斷lift kawan頭先。𠊎心乜還呀，𠊎心乜還呀，無，bro, gue apa merasa，𠊎乜還呀，還呀想做啊。Tetapi di balik做了，𠊎愛teliti啊。𠊎都變隻peneliti了啊。Jadi，往擺𠊎這下看个YouTube啊，𠊎看个YouTube。Jadi，佢用一個水，佢借水力來送泥上樣个啦。Jadi𠊎試做，做到強。𠊎都拿去投放，該隻拿去投放。Jadi𠊎做下，佢點到吧，恁切个水啦。該水點切切了啊，係該水點無該壁啦。Jadi佢送个泥上，佢接个泥上。Jadi，恁樣个啦。佢借个水力，佢用風去對佢樣啊，佢用个水去對佢。Tenaga air sistem ngisap樣啊。該本日𠊎做个Argo aja。該本日𠊎做个Argo啦。Jadi，叫𠊎毋會堵買吧，恁毋tahan个樣，你曉同𠊎做無个樣。𠊎毋曉，𠊎講，𠊎毋曉。Tapi你不頭穩定買一隻Argo，就買條魚嘛。Tapi該輪kan biasa輪，該輪kan毋係無fit輪。𠊎這條板嘛，應該啦，因為該輪啊，也beda了哈，應該啦。該算到𠊎啊，你知話𠊎都老約嘟樣去啦，𠊎做了邊个老約嘟樣去啦，𠊎都毋會哭人，都毋會算人恁貴，中等中等叫啥本事辦，你愛你來毋會咩好了。係个貴个人毋會喊做了个樣去。Malah佢試到恁便宜。𠊎你去鋪頭買10兩啊，用哦了吧？你還翻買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 ，你買到10兩啦。𠊎這一兩吧，你還用到吧？Mungkin吧，你用吧，一隻禮拜哦下來啦，斷下來，佢會斷筋啊，佢會斷筋，連大筋無可能佢會斷啊哈。會斷下來講啊，𠊎佮你last吧還毋使辦鐳啊。係你店个得用哦下去，該兜啥事毋會知吧？你kan udah買轉去了，你用哦，你用个東西用清楚會哦啦。Tapi𠊎kan毋會，該𠊎都恁閒恁時閒个人啊。Nggak apa, pakai aja dulu, nanti coba dorong pas ndak? Yang pasti sedang bagus ya. Nanti ada kekurangan di mana kasih tahu aja, 𠊎講。Kalau nanti misalkan nggak enak dipakai atau kurangnya di mana, kan kamu yang pakainya. Saya ini kan yang memproduksinya, kamu yang pakainya, nanti yang kurang nyaman, kasih tahu saya aja. Iyalah, Pak Rangga, gitu. 你問到𠊎，𠊎請知賺人个鐳。自家乜還愛請賺鐳，自家還愛合个人啊。Jadi自家都做到都，試到rela ikhlas樣啊。乜還愛請賺鐳，tapi會屙忒，屙忒還愛用一隻禮拜兩個禮拜屙忒。𠊎佮你乜轉去。像个店个先曉啊，像个店个先曉啊。腳屙忒你別人tahan樣。哦，應該咯，人來送東西啊，佢兩班喊你賠啦，兩班喊佢賠。這時候𠊎都還愛翻試啊，試到佢強好啦。啊，𠊎正，𠊎做這東西，乜還愛仰做啊？𠊎講你啦，𠊎落去運大山肚啊，家己安，家己安，家己鬥，哦，𠊎試到，ada yang kurang，𠊎講，𠊎拿轉去先，𠊎講。幾多儕還用還到先還做還。Jadi kan較暗了，𠊎就較會拆轉來拿，較會翻搣好來。Kalau像𠊎masa bodoh人，𠊎知賺鐳樣个啦。Mungkin吧𠊎乜翻，該鐳都一隻都辦了呀，700千啊。𠊎做一隻了係700千。做了時啊，padahal𠊎買隻elbow，買三隻elbow，這細隻个兩隻，這隻大隻个。Kalau係講𠊎愛hanya知賺鐳樣啦，𠊎毋會像幾多儕樣，毋會意思講到，毋會知時間多樣啦。Intinya你來las las好，啊該你翻喊佢乜，叫翻算鐳樣个。像𠊎都毋曉樣形。像𠊎都毋曉樣形啦。Jadi𠊎愛搣到好好分佢。Jadi做人个東西吧，做老做自家个東西樣。你个東西愛強，人个都愛強。所以𠊎人恁焦急。𠊎求到biasa佢凊彩做生事樣个啦。𠊎三下求緊全部曉做bengkel，一隻曉做噴漆个，該兩隻曉做las。Tapi佢也跈𠊎做樣了，起起坐坐樣了，biasa會掉沙，𠊎毋佢翻擦个。𠊎毋怕該鐵皮煞忒，毋怕該角鐵剁忒，𠊎毋佢翻剁新个做好來樣。因為𠊎去哦，往擺𠊎跈个師傅啊，跈个做bengkel个人啦，叫啥juga。Jadi memang udah terbiasa樣做了啊。做生事你凊彩凊彩做分人吧，自家學凊彩凊彩啦。對你曉juga凊彩凊彩樣。啊，𠊎頭先去搵忒食酒，𠊎去到搵忒看叫啥做Robin啊啦，看叫啥該做。叫拿酒了，叫𠊎食酒無？叫拿問𠊎乜食。該坐啊，坐，無啊，𠊎去辦个東西啦，𠊎去辦東西啦。𠊎看佢个kekuatan。哦，這kurang pas bang，𠊎講，kurang pas，ini bah kurang pas，𠊎講。Dah lah, saya bongkarnya dulu, saya bawa pulang dulu, besok pagi kita pasangnya lagi。𠊎掃做自家正來翻鬥佢。像該兜人自己仰樣做，tapi𠊎毋會騙人个，𠊎騙到，𠊎曉做，dengan這个harga，tapi𠊎會分隻人个，佢有隻kepuasan樣啊。Anda puas, saya merasa bahagia樣。有班講到kawan，這dari這滴吧，這dari這个hal kecil吧。Sebenarnya這係一个sumber吧。Kalau係講佢用到好啊，佢本來會做啊，kan自家做个哈。Berarti自家berarti佢也會得个kekurangan樣。Long anak kamu bisa las juga ya. Hai, ngan lai me las ah. Jelas kan las yang kam las ka karbit eh. Me kam, ngai mang kiba mang ke nyit cilian的个意思樣。𠊎上下有開堂。像上下las你都鐵筋鐵筋，噴鐵啊佢曉。做个pedok untuk撐無費个，佢个做，買東西佢个做。我爸个kampas ganda的哇，佢las佢个袂掂。該人跈𠊎做las吧，𠊎下日做一小吧，做兩三年。𠊎 ketika你一下las，一粒針一下掉，你手會兩半行樣啦。𠊎切講佢聽，上下那gambar个哪去，gambar个哪去。係破个堵堵點，kalau噴个堵拖las樣，拖你拖你拖你，supaya佢个las是吧，曉像个五輪樣个啦。該過去人跈𠊎40零儕人，毋係講騙你，變𠊎來45儕人哦。變𠊎來啊！隻隻全部𠊎有做了个少。因為𠊎教佢啥傳食，𠊎毋會驚佢兜啥，運動過毋係盡多人開門个啦。𠊎毋會驚佢傳一個鐳啊。啥叫啥做，無佢拿鐳啊，喊𠊎整。喊𠊎整，乜有算鐳，乜講無算鐳哈。我今日都無乜乜睬佢了，無見佢个少，佢个手路吂鬥該時个樣啊。如果自家毋使就講佢个樣。Jadi intinya該佛做到毋好，啊，佢毋自家爭，karena自家kan一隻pelayan，自家untuk melayani一隻人啊樣，自家pelayan啊。像該屬於這邊个係屬於老醫生樣。像你你last一趟个gerobak lain啊。佢行樣飛來飛去，飛來飛去，飛來飛去，你last到無，你曉愛無啦？清楚毋曉愛咯。該你用个用个樣个，用个beton針去，該lilit針kan分人家剪手了。Jadi佢usahakan撿个tromol來賣，該lilit針kan鐵。Jadi你拿轉來啊，拿轉來還係setel咯，setel las啊。愛按到螺絲个，jadi你先las尾，先las尾，supaya佢正曉直直啊，佢行落樣曉用直直行。這係毋係凊彩做，凊彩做，這係ilmu kan。係無𠊎kan，自家愛做戲，做戲樣个無？做戲分人家看了咧，啊，該人正知樣。到自家還係想講kan無用。你bengkel𠊎講，你bengkel个功夫𠊎像𠊎，頭髮學還毋夠，去坤甸學。坤甸學毋夠還去松柏港啊。松柏港學毋夠還去梭梭啊。梭梭學毋夠還去新當啊，新當還去恩地港。𠊎跈恁多隻bengkel人啊，𠊎juga教出恁多个人咯。𠊎juga毋會減人了，也夠了。𠊎kan跈了40零儕人。40零儕人做bengkel，你想个有人做bengkel跈到40零儕人咯？𠊎係敢做一隻月、兩隻月个吧？𠊎搖到个手路，𠊎就愛翻尋過了啊！該往擺𠊎還生20出、20出个啦。𠊎去裝bis啊，會裝啊，會裝啊去个。所以你莫堵𠊎啊！你堵𠊎來抗个啦！你堵𠊎來抗个啦！𠊎抗性一來啦，麼東西會曉做。堵𠊎懶性一來啦，𠊎麼東西會曉做。堵𠊎懶性來啦，一下來个啦，麼東西會曉做。𠊎坤甸jalan 28 Oktober呀。𠊎裝bis个頭家喊𠊎莫走，叫你做你樣，你bengkel分你處理个下樣。Kadang𠊎个咩，个上市motor你了，上市motor啊，咩上市motor，你坤甸Tunas Samudra對面呢，𠊎kan先學做廠車个的。你變个無價，廠个無價。Masa會毋識个Robert強，masa會毋識个Robert強坤甸个，个最厲害、最殺心个人啊！𠊎跈个最厲害个。係講个比𠊎又過高个人來啦，該𠊎毋使跈佢學，因為佢比自家又過高啊，𠊎跈佢有咩幾擺？你無看𠊎用心做事吧？無一個人做一趟車係講𠊎真正做用啦。Biasa个叫啥，該時候𠊎穩定个過出人做，你有啥知啦吼？都變下來無價，長凶凶个啊！𠊎也做事，mungkin叫啥做兩日啦。係𠊎真正做樣啦，佢做兩日，幫𠊎搬走對个上司樣。因為佢兜儕kan還愛努，還愛讀書，還愛个撐哩撐。𠊎kan udah di luar，𠊎个isi kepala了樣。𠊎毋係講𠊎強嘛，你手工業个東西學毋成，你無愛做工了啊。Jadi𠊎跈你先生話，毋係一隻樣啊。𠊎跈你先生話，幾十隻樣啊。恁多人佢曉做鐵門，佢曉做白鋼啊。恁多人佢曉做白鋼，曉做鐵門，kanopi吂講過佢曉啊。Tapi bagi𠊎做屋，𠊎都還曉啊。你屋，𠊎你屋，單儕做。𠊎你屋啊，dari个pondasi改下去，新个洞，𠊎變个啦，𠊎單儕做。你敢跈𠊎？對你跈𠊎咧，你毋會命哦。你敢跈𠊎用做啦？你話毋會命个人哦。該𠊎都坐電梯啊。到尾𠊎會坐電梯死，毋係坐電梯死哇。因為南島都有北島啊，你毋知，人落後啊，落難人正生啊。你毋曉也愛曉啊，毋曉你都愛曉啊。𠊎變个單儕𠊎單儕行，該樹了長。𠊎對毋起𠊎用索，𠊎對毋起𠊎用索啊。𠊎先探到日頭來啊，該𠊎行過運勢，𠊎用个索對个上。你樣變个了十本事做無啊？𠊎該單儕做了。你看啊，單儕做手啊，該个成啊，該成每一日都還無走啊。該成个長度，meter 8 bagi 3會難啊。Asal intinya該強你挷正哦啊。你知該強啊，挷正哦，四路強挷正哦，diagonal哦。該个成个跈你jari-jari走。你知還無該成輪啊，還無成輪啊。𠊎係毋係像講个，𠊎講。往擺，往擺𠊎二線頭做事，也不頭𠊎做這厝啊，做𠊎harus愛做一支一支一支，每日做這厝頭啦。做這厝頭都愛做一支一支啊，這東西啊，𠊎本事做啦。這樣東西啊，𠊎本事做，做出來分人啊。這係毋係用平平啊，這係哪割啊？哪割啊？你問𠊎什麼呢？愛做三隻，搵緊六隻了，六隻，啊，六隻朋友，𠊎做三隻。Berarti dalam arti ya, dalam arti自家歇到這啲，歇到這隻地方啊，自家稅收个人啊。係𠊎巴生歇个時，𠊎無做了，𠊎香港，𠊎香港開班歇，𠊎無做了，𠊎毋需要做了。哦，這melambangkan啊，melambangkan，哦，berarti自家稅个收了个樣啊。𠊎朝晨，𠊎朝晨還last 600千，朝晨啊，拿分𠊎老婆。該回搞無機寫手，烏手，落狗臉，該狗臉佢个毋知兩萬八骨骨哦，這个狗臉了落一肚落去，寫手、烏手、汗手。Jadi，該買東西斷手啦，寫手無个樣啦，你咪這个貼都貼都落去打。佢講，你愛幾多鐳咩？佢講，𠊎無寫樣啦，𠊎講啦。Jadi，你用心意跟你看，應該分隔你搣好好來，啊，未必無應該跟你分隔貼，佢講，分隔較好來。Jadi係講你驚，你行，𠊎langsung分你開價錢，好無啊？Jadi𠊎算你200千啦，𠊎講你愛。哦，好啦，講你愛做好好來講。你愛做好來。那哈，無fit打𠊎嘅哈。𠊎骨頭，𠊎會死2萬啦。該邊邊个東西，𠊎就愛骨頭燒燒燒燒燒風，來吹吹吹吹吹，last last last轉去。毋係2點鐘就200千咯。Kalau有恁多小做事有頭。Asal毋係2點鐘200千樣个啦，毋係1點鐘200千都樣啦。有頭，就滿生啊，自家你kampung肚裡面个。你都東西跟用了，毋係講下下哦，毋係講每日都有做，啊，上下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 都無都無，無，係講都無啦，上下自家又去鋪頭，該店裡店嘛，該廠裡廠了礦，有時老礦，所以个稍微先个礦窿呢，有時老个礦，有時anggap𠊎發礦毋會做麼个，tapi𠊎跟尋鐳个樣啊番破淨，有時anggap𠊎發礦啊都毋會做麼个，tapi𠊎跟尋鐳个樣啊番破淨。𠊎會驚人講𠊎狂？𠊎毋會驚人講𠊎狂啊！你知𠊎驚麼个無？在這世界上，𠊎最驚哦，𠊎無鐳哩。等𠊎無鐳就冤枉𠊎个。𠊎無鐳个，𠊎又去學堂走个。大師傅，malam ini你有滴無？𠊎頭先sorry，sorry，𠊎去拆這轉啊，這个人呢，𠊎拆這東西轉啊，𠊎都搵南肚去食酒。燒个南北𠊎都行毋進哦，立很轉啊，一路立很轉𠊎啊，該該買衫啊，哪儕？自家敢去撿這東西都轉。𠊎還愛去看，看佢做樣啊，無行𠊎去落去个窟肚个。哦，𠊎講，ini kurang pas bang樣，saya bawa pulang aja dulu，𠊎講。Padahal佢還了鐳有七八千咯。Tapi𠊎試著毋好，𠊎拿轉去哦，呀，該做好來。Jadi𠊎anggap佢都話，這都𠊎東西樣。Saya menganggap barang orang lain itu punya diri saya. Jadi你試著毋好啦。Cuman來講一趟，毋好人个老婆，你anggap人老婆，分人打死啦。係个人个東西咧，你敢家己做，你anggap你个東西aja樣啊，你anggap你个東西，你个東西會好，你个東西會靚，你个東西會強啊，該乜有个乜愛用強強靚靚啊。Jadi你做人東西吧，anggap你个東西樣都毋會salah了。你無人个東西，你anggap你个東西，jadi人个老婆，你anggap你老婆樣，會分人打死啦。這𠊎麼个𠊎毋會吼，𠊎毋會想這兜dunia persilatan，𠊎無想這兜移山倒海生死，𠊎無講想來移動來吞海哦啦。Asal pokoknya𠊎一日𠊎曉last到幾萬噸，𠊎毋會學當酒，毋會學當菸就好了樣啊，𠊎就發財了。𠊎就發財了樣啊。人平安，𠊎一日曉last到幾萬噸，𠊎毋會學當酒，毋會學當菸樣啦。講𠊎屋下裡底𠊎還曉分𠊎細伙一兩萬噸讀書鐳樣啦，就好了。該兜𠊎毋會知佢了。Maksud你sendiri會過無？Mana kam pian di bang？你龍哥你毋知？你龍哥對个yellow aja，對个yellow aja，對个yellow毋樣哦。該个水走aja，走輸个牛兩班敢對𠊎會過，毋會命哦。自家mana敢對你會過？Cuman你莫講你會過聽，kalau係該狗臉牽上到𠊎屋下裡啦，該狗臉啊，狗雞啦，𠊎langsung來搵麵粉來，漚落鑊嫲燉來，煎煎來炒分你看啊。你莫講你會過聽啦。Cuman你莫講你會過聽个。該你這个過去人都還敢搣哦，𠊎毋會講你隻會過樣个大嘴嚇死你呢。娘娘，該Tampalak都輪輪輪到去啊！該Tampalak兩儕个尋上尋下，又銅鑼擺到該个這這樣形个。痛啊嘴啊，痛啊嘴啊！你个樣來共𠊎收東西啊？你个樣來共𠊎收東西，𠊎做了事，你共𠊎收東西个樣啊？𠊎幾百一條草都無對人啊！該時間毋係講龍火人嘛，kawan，𠊎講該老擺到近近啊，該時毋係龍火人嘛。𠊎 Tampalak个，無一隻都輪，一隻輪到去，毋係講天無fit，都輪啊，毋係講都行，都輪啊，一隻輪到去啊。該老擺到會開到，該老擺到个大伯公會開到啊。該石角去大伯公幾多錢啊？該石角去个牛幾多錢啊？該大嘴嚇死你啦，bagi𠊎啊！該你頭那猛爆你身形咯，你頭那猛不打爆你身形咯。等𠊎个人事情話，𠊎毋會用巴冷講个啦。我當話咯，𠊎樣辦忒，到時𠊎辦忒301啊！𠊎辦，𠊎辦，到時𠊎辦。𠊎拉，𠊎喊𠊎做gerobak人kan，喊𠊎做个argo人kan，𠊎對面人，jadi佢就balong。Jadi selama𠊎食酒，佢都叫𠊎食酒，kan三條，三條potong 301，你自家算幾好啊？Potong 301，biasa𠊎本2禮拜、2零禮拜、3禮拜，300零千个喲。𠊎買錢个，otang，自家係無阿姐啦，該兜啥時有阿姐哇？該兜啥時有阿姐哇？自家係無阿姐哇？該兜啥時有donatur，自家係無donatur呀？喊Vivian Tibong恁該。Apalagi Santo Agung，這下都無出都，無出啊，完全無出啊，冤枉欸！用佢多鐳人家全部驚番婆个人啊！佢乜做頭路，愛像𠊎樣樣做頭路咧啊！愛像𠊎樣啊啦！這世界人𠊎教手啊！酒𠊎也食啊！鐳𠊎也尋啊！啊，像𠊎樣啊啦，樣做頭路个人啊！該驚番婆个人啊，喊到驚番婆个人啊！有兜人食後酒，分該番婆鼻到碰酒酒啊，敢巴搭嘛一隻平天光啊！𠊎你去平，𠊎你去平，該你罵𠊎，該兩下𠊎一下壓樣啦，𠊎火一上頭啦。該𠊎敢放你去見該閻羅王咪幾百度幹嘛？今晚𠊎較毋愛，今晚還要搶講咯。搶講咯。Makanya這世界上𠊎最厭打死人呢。𠊎痛啊痛啊，𠊎痛啊痛啦，𠊎都過年个啦，𠊎打死人啊。Dibandingkan𠊎打生人个樣啦，像該死人个過年打樣啊，𠊎打死人个樣啊樣，該死人kan毋曉會手去个，你死了啊，該愛落棺木个啊，𠊎過年打死人，係講打生人个毋敢。打死人佢kan毋曉會手，佢毋曉佮自家相拗。這世界人坐到都驚老婆啊！世界人坐到都驚老婆，𠊎毋係講騙你个。你愛佢恁惡，一身慘慘笑，分佢番婆罵，一路慢轉啊！有兜啊，有兜樣啊！有兜人啊，一身慘慘笑，無連目珠恁慘个啦。但係分佢老婆一嚇到啦，佢輸啦。你輸𠊎阿龍錢啊啦！該閻羅王啊，樣个都還無驚佢啊！該閻羅王啊，樣个都無驚佢啊！你問到𠊎像𠊎朋友朋友無？愛去相打番婆仔啊，相仔啊哈！仔啊相仔啊哈！你乜摎示威樣个啦，摎示威，摎愛去demonstrasi樣个啦，摎愛去demo樣个啦，仔啊相仔哈，吱吱喳喳，吱吱喳喳。你看𠊎阿龍親搞立搞五六年，你識看𠊎番婆企出來講話無？毋係啦，𠊎都還毋會分佢落到𠊎lingkungan裡底啦。𠊎毋做得分佢bangun啊。因為𠊎毋係隻死堂人啊。就該這種死堂人啊，差毋多啊。該對隻樣个，對隻輝哥隻老婆仔啊，相仔啊，頭輪一輪，頭輪一輪啊，再去，該不能，你不能啊。呀？鐵人來相打，又在啊，相在啊哈。你嘛摎示威樣，摎罷工个倈人樣啊。該真正敢當兵个人，佢毋會驚銃子，佢毋會驚死。敢當兵个人啊啦，佢毋會驚死啊。𠊎這下了20年好啦。一隻唐人都無啊！老擺都乜來了𠊎這啊，孫義芳都乜來了𠊎這啊，該香港人乜來了𠊎這啊。你問到人啊，龍先生咩？該香港人，該巴生人做大頭路人，都還來了𠊎裡啊。還無𠊎跟每場佢都愛一直用立立立立出來分人看个。馬來西亞人，該巴布亞人啊，也來了𠊎裡啊。因為𠊎bakso internasional个，只係有忒分風扇啊了。你毋係甲你講搞笑个，kawan。該時候，崩敗啦。該老擺都未識，講𠊎聽啊，講自家莫講，你兜意思祠堂人來，𠊎講你係祠堂人無啊？你毋係祠堂人嘛，你毋會去到樣。該祠堂人大嘴嚇死人个啊！該祠堂人啊，曉得不知个堂人啊，嚇隻堂人啊，無用个人啊！你輸𠊎龍錢，你敢碰到你嚇到啊？𠊎識問老擺多个，就自家立馬莫講該兜祠堂人个樣。該兜係毋係semuanya啊，該一部分个啦。Makanya𠊎講，你笑你係祠堂人吧？啊，你這，𠊎老實講你聽啊，你也面書裡个啦。自家你這有隻hak，有隻kebebasan啊，tapi該毋會忒分keterlaluan个樣啊。Bakso ni kemarin viral ada campur daging tikus。你嘛，該香港人來哩啊，你知佢食𠊎一碗bakso，你知幾多鐳啊？一碗500千啊，佢分𠊎啊。𠊎就錢無意思，佢講幾多鐳啊？𠊎無無無無使，無無無使無使，無無使。𠊎無錢無啊，無啦。佢買幾盒酒啊，買幾盒酒啊。𠊎無錢無，佢當𠊎無，該一碗bakso咧，佢知佢分幾多鐳，分500千啊。𠊎毋係講騙你啊，kawan。還有你都毋知買香港个東西啊。你用个食物食物食物个啦，還無𠊎敢毋識來養出來，𠊎毋愛，𠊎毋愛啊，又毋係好bangga樣啊。Tapi你曉尋到𠊎啦，𠊎知道，佢兜儕曉來到𠊎个kampung裡頭，𠊎就恁歡喜哦。吂知還有唐人來擔心到𠊎，關想到𠊎樣个啦。還有一碗bakso幾多鐳呢，敢樣係？其實，頭先轉來吧，頭先喊人家坐車轉來尋𠊎樣个啦，佢包人masker啊。𠊎个車底啊，𠊎个車底，毋知買東西喲。我係帶人登記，帶人登記啊。佢講bang，佢講啊，bisa bikin ini nggak bang，佢講啊，mobil saya，佢講啊，coba lihat dulu，佢講啊。𠊎都，𠊎講sebentar ya kak ya，𠊎講sebentar ya。佢aduh，佢講lama lalu吧，佢講。Saya mau cepat，佢講，saya perlu cepat，佢講。Aduh，恁樣掠人會，哎，樣講會吼，恁樣，恁biasa人樣个啦。恁biasa人樣啊。無佢一下脫个masker，𠊎嚇到。𠊎分嘛，驚，走，驚走啊。吂知吧，佢來到裡尋𠊎啊，無佢先兜个東西，車都會兜出來。𠊎就該酒，一箱酒，該大袋啦，該大布袋啦，該欲裝10 kilo个，該裝滿二三十 kilo个啊。毋知買東西恁多啦，pokoknya你都買分𠊎細貨个，該咧咧，食了bakso了啦。Datang jauh-jauh penasaran. Makanya，愛𠊎樣本事啊！你愛講bakso tikus aja dulu，該台灣人都還，香港人都還來食哩啊！Papua人aja都還來食哩啊！Bahkan該新加坡人aja都還來食哩啊！你去開分𠊎看啊！看有人本事會尋你無樣啊？你係kampung都無半隻唐人嘛？佢兜儕都還曉來到，曉觀賞到𠊎樣个呐。因為walaupun愛用鹽沙去做啊，愛用土狗肉去做啊，該都毋會masalah，毋會masalah。Intinya了，人情好到食水甜个樣啊！𠊎袂驚你有啥講𠊎毋好咩？𠊎袂驚你有啥你來𠊎壞壞咩？該一部分个啦，佢都曉講，佢講得來个樣啊。佢曉想，佢想得來；佢曉看，佢看得來个樣。自家个南無阿彌陀佛个人，你莫看𠊎食酒，叫啥？到尾你食酒會阿彌陀佛，哦，𠊎濟公活佛這班人嘛，𠊎濟公活佛這班人嘛，濟公乜食酒。哪儕講佛無食酒个？該濟公活佛啊，該18羅漢，18羅漢出世啦，佢有佢个名，sebenarnya有佢个名，cuman𠊎無麼記得哦。18羅漢呢，大人家出世佢變一隻濟公活佛啊。就今晡日个濟公kan，還隻佛祖，有啥係一隻佛祖。哪儕講佛無食酒个？這乜masalah齋个分，tergantung人有隻好心無樣對於人樣。你無食酒，你無弄到該食酒人發狂啊！該濟公係乜發狂？佢係得到隻命令个人嘛，得到隻命令个人，有隻人道，有隻人心，有隻人情。佢生生mendapatkan這个hukum，摎講，該上天派佢下乜hukuman，上天派佢下落這隻，落這一隻，落這隻陽間个樣个啦。𠊎無pusing有啥comment𠊎買。𠊎話，𠊎輸啊！𠊎講你聽，bro，bro呀，𠊎juga毋會講壞你兜儕，你兜儕juga無麼有好分𠊎講啊。𠊎喊你啊，這面書裡kan untuk berbagi樣。這面書裡untuk kan hanya sekedar berbagi。𠊎juga知道，你兜儕juga無麼有好分𠊎講。到尾𠊎講你兜儕到尾哪，該都無隻alasan啊，無隻dasar𠊎有好講你兜儕。還無這兜吧，還無這兜，這面書這兜啊，自家曉做出來，還無人欺騙啊，還無人欺騙啊。你知你kan聽𠊎理髮咯，kan摎看電視樣形，人欺騙啊無？Jadi，你聽𠊎好聽个話啦，啊，你乜撿起來，毋好聽个，毋會聽个，你anggap𠊎發狂人好啊。你anggap𠊎一隻，你anggap𠊎一隻發狂人就好了樣啊。Jadi，啊，這兜吧，啊，這兜吧，𠊎知道，過樣个，過好啊，樣个呢，你anggap𠊎發狂人，𠊎都過好啊。Jadi sehingga吧，你anggap𠊎發狂人，tidak ada yang tersakiti啊，樣啊。Jadi你anggap𠊎發狂人aja，樣个呢，kalau𠊎講出來話，毋好聽个話，啊，你anggap𠊎發狂人aja，樣啊。Tidak ada yang tersakiti啊，樣啊。Mungkin𠊎kan minimnya dari這个pendidikan，講話自家juga，講話自家juga，成下有分寸，成下無分寸个樣啊。成下有aturan，成下無aturan樣啦。Tapi自家kan，啊，這兜kan，啊，這坐到kan，毋係講rapat到這个paripurna个上勢，毋係講rapat DPR个東西，kan hanya面書樣。面書啊，成下自家無keliru dari面書啊。自家一隻人無keliru dari面書啊。面書个東西，有兜吧。有兜吧，有兜有真，有真假新鮮那樣啊。七頭都假無相啊，七頭都假無相哦，樣啦。啊，這面書啦，這還無，自家juga毋係講untuk來mengatakan semuanya。這dunia maya啦，該真正苦吧，恁多人無救到，真正苦个咧，這dunia嘛，喊dunia tipu-tipu啊，sebetulnya，kalau你會知啦。Kalau你兜生啊kawan，你會知啦。𠊎memberikan一個penjelasan yang detail啦，這dunia tipu-tipu。喂，田志龍，恭喜新年！恭喜新年，untuk Santo Agung。韶早𠊎愛出三擔金，𠊎出三擔金，jadi你鐳10萬，𠊎出三，毋係三擔金，80 kilo。韶早𠊎出80 kilo金。Emas, saya mau keluarkan emas. Saya jual di Jakarta sana. 80 kilo. Besok saya mau jual emas. 80 kilo. Emas Jawa, emas Jawa. Saya mau jual emas Jawa. 你𠊎倈仔吹啉啉啉啉啊，𠊎倈都還做事啊，𠊎倈都還做事啊。啥，自家錄到，自家做隻大人，做隻老人，毋會做事哦。𠊎倈都還做事啊，你叫吹過。該出𠊎哇，該出崩敗𠊎哇。𠊎倈仔啦，該出崩敗𠊎了。佢也無講過年，佢也無講大日子，佢也無講去尞，佢也無講去尞樣啊。Jadi𠊎menghabiskan𠊎時間吧untuk學手藝往擺啊。Tapi到今晡日啊，𠊎還係講，佢聽佢个dasar啊，佢untuk佢个mengamati，mengamati佢个teliti樣啊，𠊎倈啊。Udah pulang kampung 3 hari. Yang enggak perlu kerja. Memang, Tampalak ndak perlu kerja sih,你Santo Agung sih，你每隻月基本佢15條啊。你Santo Agung每隻月你基本佢15條啊，𠊎係麼儕个？你買煙啊，你都還買分佢啊。這電子龍啊啦。這電子龍分你bully會死啊，分你paksa會死啊，一包煙你都無買分佢啊。係个辣哥，个肥哥，哇，个肥哥啊，係个肥哥，煙一隻禮拜兩salop，兩salop。个肥哥啊，像个肥哥啊咋，个Santo Agung啊，哇，兩salop，兩salop了啊。係辣哥，一隻月吧15條鐳了啊。過年驚死，驚死，還个兩日過年啊，驚死个辣哥了，驚死个辣哥，吂買衫褲了樣形啊，靠靠田啊，每日靠田了啊。這電子龍啊啦，這電子龍啊啦。Tapi𠊎食有酒，最最先𠊎電子無夠，𠊎電子啊，𠊎有電子𠊎跟沒辦法嘛，𠊎從小時買東西用的，𠊎從小時毋曉menikmati dunia个人無。這電子龍，你說電子龍啊，係𠊎尋無有鐳下二擺啦，係𠊎會有做金啊啦。你金店个，你金店个untuk放金个啦，𠊎來吹手啊，吹手啊，𠊎來烤手个鏡啦，个鏡𠊎來烤手啊，你會做到恁細窟个，正還有100 gram个，一下做愛做3 kilo，3 kilo个咯，愛做1 kilo个咯。Kita kan orang kaya, orang kaya untuk apa yang bikin yang 100 gram itu? Itu murah itu. Itu murah, bro. Kita udah jadi orang kaya nanti. 𠊎吹手啊，𠊎姐姐來啦，𠊎姐姐。Kawan tu yang ya kawan ya, kalau baju mau tang baik kong ya. Ni meh 電子龍juga係𠊎吧，空龍juga係𠊎啊。𠊎無變啊。Kalau係講這世界人呢，這世界呢，基本自家一隻gelar啊，自家向哪捧佢哩，自家就較無壓佢了，樣。已經時間行到該去了，已經時間行到該去。Mungkin佢看到自家一隻用電電子紙个人了。𠊎就較係電子，tapi你兜儕愛寄生1-2 M分𠊎用無樣啊？𠊎rekening嘛還分分較老个。莫講1-2 M啦，100-200千都好啦，樣，100-200千。Jadi𠊎看𠊎曉知个鐳拿1-2萬用無樣。係𠊎拿，係拿去搞slot，也係拿買米，也係拿摘龍虎樣啊。你有一隻電子龍了，不空龍个樣啦。毋會了，kawan。已經，𠊎還無𠊎个鳥儕搞笑。已經一隻災難，ya。已經一隻災難，已經一隻難生，已經一隻痛苦，ya。該天靠自家个，sementara係恁多分𠊎過忒去了樣啊。Jadi santai aja lah kawan ya. 𠊎祝福你兜儕semuanya sehat selalu lah ya. Jadi你看到𠊎个支持係會啦，啊，該𠊎个支持係會，該𠊎啦，𠊎个支持係會。Bahkan到今晡日𠊎毋會lupakan你兜儕个樣。到今晡日𠊎毋會忘記你个樣。自家毋會講忘恩背義个樣啦。Saya ketika saya terpuruk, saya terjatuh, siapa yang mengulurkan tangannya? Sampai saat ini saya masih ingat, ya. 恁多人毋相信，恁多人毋相信，𠊎講這句話喲。So，是當𠊎毋會忘記忒啊，樣啦，是當𠊎毋會忘記忒啊。麼儕分了𠊎100千个人啊啦，𠊎都還用个簿去抄起來个名，安到麼个名啊，樣。你相信無？𠊎講个話啊。該時候啊，恁多人係面對自家壓力來做決策，𠊎係有手有腳啊。𠊎有手有腳，𠊎有个有手呢。係無？當初一隻人啊，當初一隻人，愛有隻樣个，有樣，愛經過一隻樣个難生，愛經過樣个痛苦个。Ya, bersyukurlah到今晡日有个。係，恁多分，恁多cerita，恁多一個momen cerita，分自家過下去了。分自家過下去了，jadi佢兜儕愛anggap𠊎兩班人𠊎有恁閒个樣。該人愛anggap𠊎兩班𠊎都恁閒个樣。該人分𠊎5萬盾、2萬盾啊，𠊎用个簿抄起來。𠊎都還記得个人。Jadi毋會做麼个啦，ya，能夠係講，佢兜儕有个毋識講untuk來mengharap一個imbal balik个樣啦。兩班人kawan，使到自家啊，毋會毋記得麼儕tolong了自家个人个樣啊。自家行路對對下麼儕牽自家行个樣。自家肚屎渴麼儕分自家食一杯茶个樣。自家肚屎飢啊麼儕分自家一盤飯个樣啊。自家愛記得。人生富貴有相來輪流个樣啦。Ya，有人，所以人會窮，人會苦，自家莫打落去，自家莫忒分看衰人。該大白底一隻會破掉，該有飛機場个人一隻，該飛機場一隻敢穿啊？你識聽過這樣無啊？ 𠊎啊，龍親𠊎毋會驚，麼个都無好分𠊎驚啊。OK，該晡日你毋會來啊？該晡日你毋來，這下你正來，kalau該晡日你來，姊妹姊妹兩三盤恁樣啦。你來來乜買恁樣啊。係該晡日，啊這个過年啊，你有來，𠊎把買一共35个老豬肉啊。𠊎無同你搞笑啊！𠊎無同你搞笑啊！𠊎殺豬頭年𠊎老婆買來，幾多个大大大大種个，搣分人食啊！𠊎搣分人食啊！搣分人食啊，樣啊！該晡日你毋來，係該晡日你來，姊妹姊妹兩三盤樣。姊妹姊妹啊，有兩三盤樣啦。該意思佢講毋準啊，樣。該晡日你毋來，今晡日你正來，這下你來無麼个東西哦，樣啊。係該晡日你來，姊妹姊妹兩三盤啊，兩三盤姊妹兩萬食。兩三盤姊妹啊，你兩萬食啊，問你啊。Tapi你當你durian吧，你恁會騙𠊎。你恁會騙𠊎，你當你durian啊，𠊎有一日啊，𠊎毋會講騙你。𠊎把喊吾辣哥打包你頭啦，𠊎喊吾辣哥阿輝哥，這下幾多儕吧，全部吧，全聽𠊎講。係該晡日係用个鎖鏈塔應該咯，係該晡日啦，運恁久啦。用个鎖鏈那隻塔應該啦。𠊎抓上下背。𠊎被drop啦。Asal一下分到你durian一下來，當下背就被drop啦。恁衰有。Kemarin𠊎 ada ke麼个？八九。你到你durian嘛，你識人老無點騙人啊？無點騙人啊！你到你durian啦，識人老人啦，無點騙人。又講上拉拉，又講你以為啦。又講又講，你買東西講到啦。吂你查進來啦，該仙人都喊，該仙人啊啦，喊仙人阿公个人來樣啊。你吧，龍哥，besok kita makan。哎，你還蠻好哎。像你到你durian啊，𠊎這下今晡日𠊎都服你啊。你到你durian啊，你榴蓮山啊，幾百千hektar个人啊，一隻死掉啊，隻都還比毋過个東西啊。該rumah makan Nanda食飯个人，𠊎都還吂食該食个人啊！你乜小理𠊎樣講，你乜小理𠊎啊！𠊎阿妹食去該rumah makan Nanda个食飯，該近來警察廳个儕。你乜小理𠊎啊！𠊎都，𠊎翹翹翹翹啊！緊grab啊，食緊grab个人啊！你喊𠊎殺該兜樣个，該兜死該死該樣个𠊎講哎。哎，你有幾千，幾萬頭麻油龜个人啊！你榴槤山啊呀，幾萬hektar个死掉啊，都還對毋過啊。你𠊎个rumah makan難得食飯樣hen。你乜小理𠊎啊，𠊎請你个樣啊啦。韶早自家去Eropa食飯啊呀，自家去Eropa食飯啊。你乜小理𠊎啊啦，你無弄𠊎kampung裡歇到。你乜小理𠊎啊。你乜小理𠊎人啊。Lewat。Petlin無，意思愛食到吧，有kualitas上等个來。你來啦啦，你講𠊎聽，你來啦啦，你講𠊎聽，𠊎爸會去問題啦，𠊎自家習近平pesan該叫啥，該海肚个肉个龍蝦了，大大條个啦，一條吧，4 kilo，4 kilo个啊，3、4 kilo个啦。過了𠊎去問題，馬來西亞問題pesan該king crab啦，該king crab啊，大螺蟹啦，該kepiting Alaska啦。𠊎分你食啦，都毋係恁巧，你阿龍親恁巧無？愛你𠊎呢，愛你下年紀了，愛下年了，後你摎𠊎啊，愛下年啊。你用韶早，韶早，你免摎𠊎時間恁閒，𠊎佮你到你durian，用你用untuk食飯樣hen，請𠊎食飯。落个rumah makan難得，你乜小理𠊎，你哪你啊？你頭那猛爆你算hin咯？你頭那猛爆你算hin咯？Yang penting enggak makan meh. 𠊎係隻jurnalis个人嘛，你無時間𠊎講話嘛，𠊎係袂驚。𠊎袂驚嘛，你講麼个東西恁驚𠊎不當係咯。你知𠊎麼个腦無？你知𠊎麼个腦無？𠊎啊，你一下想咧，𠊎可以穿个大海底，大海底出來人啊。𠊎一下，你一下想咧，𠊎langsung穿个大海底出來人啊。Walaupun saya miskin harta, yang penting menang gaya。該道理人一下分嚇到啊！該道理人一下分嚇到，佢聽一下講話啊！𠊎講你个東西𠊎吂得食啊！你个鐳𠊎吂得食，掉个該兜晒褲袋啊！Tapi𠊎跟你講𠊎講佢兜晒褲袋。你个身家咧吂得食，掉个晒褲袋啊！拜老師，係呐，該人拈到鐳啊，𠊎就敢講𠊎鐳啊？𠊎敢啊？該無先三四條嘛食毋落啊！該路个啲啊，該鐳毋係恁多時，就問該毋知嘛啥跌下來，該dompet跌下來，本來無加賺到，jadi毋知兩萬賺來賺去，該鐳飛一散去啊！𠊎識講嘢啥聽啊？叫jangan ambil, jangan ambil.叫jangan ambil lah, 叫itu uang saya. Saya dari tadi cari dompet ini, 佢講啊。𠊎就按下，𠊎potong下，叫夾𠊎，叫裂𠊎。Itu dompet anak saya，佢講啊。Saya dah berapa jam carinya ini, 佢講。哦，阿john啊，該鐳啦，該鐳恁像跳出一滴啊，𠊎分佢450,000。𠊎分佢450,000啊！該事實上𠊎退去啊，𠊎袂salah咩？佢嚇𠊎，倒分𠊎倒嚇啊！叫siapa nama anak kamu，佢講。𠊎講nama anak saya陳雲來，𠊎講，nama anak saya陳雲來。叫ini bukan，佢講ini Rudianto，佢講。Itu nama sekolahnya. Itu nama sekolahnya. Saya ini kan ini Tionghoa, nama anak saya itu Chin Jun Loi itu. Tetapi nama sekolahnya itu memang itu, 𠊎講。Abang ndak percaya kah? Yuk kita ke rumah. Abang ndak percaya kah? Ayo kita ke rumah. 清楚佢毋敢囉，清楚佢毋敢囉。你知𠊎麼人無？𠊎都detektif个人啊。毋係講你到你durian，你到你榴蓮老細煮个bagi𠊎啊，你榴蓮頭毛不倒抽你，吂吂放抽你啊，你算興咯。你榴蓮頭你alpukat啊，你榴蓮頭你alpukat了啊，還有Tampalak都照哦，都照哦，Tampalak都照哦。𠊎乜都照啊，𠊎一頭頭來放啊你啊，老放錯啊。你榴蓮頭啊，正𠊎來放啊你啊，老放錯啊。𠊎買人啊，𠊎買人，𠊎買人。𠊎像你到你榴蓮無，分Tampalak一下兩下。28晡暗早早啊，就買兩身衫褲分佢啊。買7點半了啊，買7點半把兩盒7-Up水了啊，買一盒一箱沙士水了啊，𠊎像你到你榴蓮樣形。係𠊎，哼。真正𠊎毋會講，像你樣个，你都樣个細貨子，𠊎都毋會講佢聽。你都樣細貨子，細貨子啊，𠊎毋會講佢聽。𠊎像你到你榴蓮咯，哇，就莫講兩三隻車香紙，就愛紅白師傅了，無幾多辣哥了啊。該到你榴蓮係恁樣个啦，恁四個毛啦，四個毛，你个四個毛啊，biasa該往擺kartun片四個毛啦。哇，該聽辣哥一下徛香，看辣哥一下徛香，樣該榴蓮佢變佢無打字了。佢敢28晡暗啊，佢敢買兩三隻車香个拜紅白師傅樣。7點半啊，7點半，把樣个，把八隻lapis粄了啊，有手指keropok了啊，佢把問辣哥買裡衫褲吂了啊。把人去分紅包了哦，把人去分紅包了啊！你啊，麼人樣形，像你講你也痛人樣形，你驚人吂會拗斷你算興咯，你到你榴蓮。每日分人家捽捽毛啊你啊，每捽到自己討欠啊，去開啊，去開雷邦將軍啊，去開雷邦將軍了啊！哇，惡死啊，惡死啊！佢話問啊，樣辣哥樣，你一日食咖啡个，看你立立立練到久，恁樣食咖啡喲，一日愛有幾個kilo了喲，𠊎買分你15 kilo了，買分佢15 kilo咖啡粉了啊！你會嘔血死啊！你看恁樣个人，你會嘔血死啊！你看到你榴蓮个人，該都嘴硬屎不奶个人啊！這講起真來，像啊，這講來講去就係這哥哥了啊，恁難了啊，你阿媽害。幾千hektar，幾千hektar榴蓮山啊，該死掉啊，也還不應該。種到7萬零頭，7萬零頭麻腰果啊！一隻工人呢，哪罵會識啊，分佢罵會死啊！罵到8日8夜。Ya kau jangan makan dulu, ya. Itu mah saya mau, ini yang petikan pertama itu harus kasih itu, kasih abang kita, ya. Di Gangnyiur sana咧，佢話講Gangnyiur咧哇。該麻腰果全部無食啊，佢還毋做得食啊。最無最無啊，愛先送去分辣哥8 kilo咧哇，你會有你激死啊！愛煮雞買，𠊎買人，𠊎 jurnalis吧，𠊎毋係講你聽，𠊎 jurnalis啊。你無看𠊎往擺，你看𠊎厲害。往擺𠊎分酒食，食啊，厲害𠊎先𠊎食酒啊。往擺𠊎分下背教，厲害先𠊎教下背啊。往擺𠊎分𠊎老師管，厲害先𠊎管𠊎老師啊。𠊎做大頭路个人啊啦，𠊎做大頭路个人啊，韶早𠊎都還係做菜个人啊。𠊎做大頭路个人啊，韶早𠊎都還係洗碗筷个人啊，𠊎搞驚你都啥，你都啥做麼頭路？𠊎做大頭路个人啊，𠊎啊啦，𠊎啦，𠊎啊。該差毋多𠊎做大頭路个人啊，𠊎差毋多𠊎都愛點鐘个人，愛插無了啊，𠊎做大頭路个人啊啦。𠊎就有想用噭人，噭人無。𠊎做大頭路个人啦，差毋多係講鐳一下無啦，𠊎都還會屙當走个人啊，𠊎驚麼？這世界上你有麼分𠊎好驚个？你到你都連毋好多komentar啊！你komentar个一兩下，𠊎行路，𠊎行路去運三百順啊，該若屋𠊎拆走佢啊！到𠊎做隻jurnalis个人了，你毋好macam-macam啊！你問到，你問到𠊎像辣哥、像輝哥、像Sonny Huang樣啊，通下都block人啊！該通下都block人，該都戇牙子啊！你問到𠊎像該辣哥、像輝哥、像Sonny Huang樣，通下都block人啊，該都戇牙子吧，佢𠊎啊！該都係戇牙子啊！毋怕你，毋怕你爸爸都你，你到你durian爸爸都帶來啊！𠊎打一擺腳啊！該爸爸樣打一擺腳啊！好你，macam-macam呀！你到你durian啊，來哩macam-macam呀！該若爸爸，孫哥公孫了，會飛會跳了，𠊎還打一擺腳啊！𠊎麼人啊？毋係𠊎隻孫哥公孫，該閻羅王啊，樣都還無驚，太上老君啊，樣都無驚啊！Tapi𠊎講你聽，𠊎rekening話還分分个來。𠊎就食酒，𠊎毋會跟人家多講。𠊎就𠊎食酒啊，𠊎毋會跟人家多講啊。Asal你besok𠊎 bawa Tampalak。啊，你莫帶佢來啊！你莫帶佢來了。因為係講你帶Tampalak來哩，𠊎明顯係佢單儕來。係講佢單儕佢都無麼曉行个人，佢無麼敢行。佢有个番婆樣啊啦，有个細貨了樣啦。你自家係講，你个，你walaupun自家都有歲數人了啦，有歲數人啦，umur boleh tua, tapi jiwa kaula muda嘛。Jadi還無jiwa kaula muda樣啊。Umur boleh tua，歲數毋怕老啊。Tapi思想咧愛開放，隻思想還無个kaula muda啦。該你帶佢來，該佢帶个番婆樣吱吱喳喳樣个啦，吱吱喳喳，毋知了，慢慢時哦，該師傅滴滴嘟嘟了樣咧，打鼓了樣，哦，𠊎毋曉，𠊎毋曉terima這種个人。𠊎毋曉啊，𠊎毋曉terima該種个人，你喊佢拍𠊎榴蓮山啊呀？莫帶佢來啊！係講你帶辣哥來呀，你聽真真來。𠊎無看你朋友家，𠊎無看你朋友家，連你還會打死啦，連你都還會打死啦。毋係像佢啊，該辣哥啊，就對輝哥啦，對𠊎輝哥啦，𠊎輝哥哥，𠊎輝哥哥，𠊎輝哥。你哪想哦，你哪哈？那麼，老李後尾結樣啊，老李後尾結樣啊，你了解啊？愛用地圖了啊，愛用地圖了啊。該suster ngesot啊，係該suster ngesot啊。係講佢會做到鬼咧，佢都輪啊，就還輪到去啊！你哪想哦，你哪，發條件樣个嘴樣樣，飛上飛哈！你啥有講个無fit無油了樣啊？你啥有講个無fit無油了了啊？你該講，你會浸無水了樣啊？拈佢上來咧，拈佢上來咧，佢賣阿龍親無當手呀。佢都係賣蠻个人啦，阿龍親無當手呀。該狗臉啊，𠊎來分个麵粉，𠊎放屋嫲肚个煎啊，𠊎來傍酒傍佢啊。該狗臉你聽真真來，該狗臉啊，𠊎來分个麵粉个啦，𠊎來放屋嫲肚个煎啊，煎啊，𠊎來傍酒傍佢啊。來徛啊，徛佢噼里啪啦啊。你會了上啊？你毋拉過飛過上，還有你到你durian帶𠊎拉過啊飛過上啦，你三儕都都還會打死个人啊！𠊎麼人啊，𠊎麼人，𠊎驚麼有麼好分𠊎驚在這世界上。𠊎驚麼哩啊，𠊎有麼好分𠊎驚啊？𠊎都無好驚哦，𠊎像你到你durian哦。拉過𠊎佮你搞笑喲，拉過𠊎佮你搞笑喲。對應出拉過呀，呀，這个搞FB个喲，這个搞FB𠊎佮你搞笑喲。佢般樣講个話，你意思啊？叫拉過喲，你有麼好人了吂了喲，問佢有麼好人了吂了啊？該拉過佢拉啊，都叫佢撿了佢錢比功夫啊！該褲，該褲著等个禮服褲，扣人皮帶啊！還準有看，還準有跌下去个褲啊！哦，是吧？往擺佢講佢Tanah Abang啊，到你durian，往擺佢講佢Tanah Abang，佢做大爛鬼了啊！叫馬來西亞人做了三成了，佢還都驚拉過啊！𠊎毋係講騙你个，往擺佢講，你都John Kei，John Kei啊，你都Hercules都啊，全部佢anak buah，吂你定𠊎拉過，叫都還無叫啊！定𠊎拉過John Kei个anak buah，都个馬來西亞三成都全部佢趕走去哦，吂你定𠊎拉過。去年分𠊎拉過一下夾啊，叫拉過講你麼好人了吂樣。𠊎想來拜若師傅，買兩三隻茶香了哇，你會激死啊！啊都，你會驚咧，你會，你到你durian到尾，你會驚咧个騙出公公个樣啊？到尾你會驚咧雷邦將軍个樣啊？哎呀，煙都笑賣包煙个人。你攏過做600千，你剩了4萬銀啦。該差毋多，該差毋多𠊎曉無麼生理好做咧，物件𠊎聽得到你durian拍榴蓮山个樣哦。𠊎聽過佢恁樣愛尋400隻工人呢，400隻工人个話，拍个榴蓮山啊。過了，剪个麻椒菇卡了哇，剪麻椒菇卡了哇，剪alpukat卡了哇，哎，差不多400隻工人啊。Tapi佢驚啊拉過，做大頭个人啊，做阿頭个人啊。那麼，該Sambas阿妹，Sambas阿妹會分佢炸手了啊。佢無驚嘛，所以佢識最驚个咧，就驚𠊎拉過啊。佢最驚个咧，就驚𠊎拉過。你嘛哦，佢包佢隻細紅包紙啊。佢話講該紅包袋應該紅了，佢話買筆落去噴啊，反噴紅个筆來樣啊。你麼人呀？你到你durian嘛，你係麼人啊樣啊？你嘛，佢包樣，拉過樣，對應出樣啊，這個你下，好急兩時吧，好急兩日都樣啊，好急兩時，好急兩日樣啊。啊，又麼講到能夠毋合意分你聽到个話，無計个樣。以前燒紅包袋啊，紅包袋，毋知會七八年个意思有啦，七八年个紅包袋啦，jadi轉色轉忒咯。Jadi，拿分拉過啊，拉過檢下到啦。也蠻好，蠻好，蠻好个，你話錢亂錢寄，無家作恁呢啊。就你个bangunan店个，你來買一缸筆落啊，你來噴新个紅包袋了，用个筆落一噴啊。你做麼人呀，到你durian。往擺講kuasai Tanah Abang了啊，阿妹Papua了，買烏人个社長佢無驚哇，買烏人个社長佢無驚哇。你John Kei Hercules啊，也會倒盤來樣啊。該馬來西亞三星啊，這兜全部尊佢hormat佢。吂你佢電腦，你大片出公公个啦，完全虧啊，虧佢啊！你知驚哦，你知人哦木家，就係驚木家啊！你知人哦木家，就係驚木家話話，該恁驚話，該恁驚話講，係講拿來想想啦，其實有兩個alternatif啊。佢有兩個alternatif啦，係講照佢个positif个咧，都毋會驚。係照佢个negatif个咧，佢有隻inisiatif个啦，mungkin可能木家恁大咯啊，樣啊，會恁大木家樣啊，佢去辦木家咯啊，你愛定10隻月都毋怕，你到你durian咧，你10隻月咧毋怕。你到你durian愛10隻月都毋怕。Mungkin嘛，佢毋會，辣哥毋會了吧，叫辣哥毋會了啊。𠊎毋會佮你儕講到，𠊎佮你儕講到無用，𠊎毋會佮你兜口舌都講無用了。𠊎想个東西，𠊎想个東西出來。𠊎電動車也分人偷走啊，頭一日分人偷走。𠊎賣百過千，賣150啊，該支電動个啦，賣150千，佢儕偷走。𠊎出來，𠊎敢無想个東西，也應該做忒好了啦。Jadi該東西kan，還用表啦，用表連打不光，連打不光啊。買一擺个compressor佢毋會偷哦，compressor佢毋會偷，剪刀佢毋會偷，剪刀佢條人佢毋會偷。个trafo啦，八九百千上跳用啦，算佢上跳用啦，佢毋會偷。个炸來殺了，佢毋會偷。佢來偷𠊎電筒个意思啊。𠊎阿龍親个袂驚你偷𠊎電筒，剛剛火燒那隻起碼幾十條个，你知道嗎？剛剛都上了天堂，問題，剛剛你都太上路，跟你做了去，你知道嗎？𠊎好講，剛剛天堂个仙人，𠊎隻都佮佢堵了相抗个，你知道嗎？恁樣啦。該自家都落了陰府个，你知道嗎？自家落了陰府哦，佮你都閻羅王啦，打天狗、打麻雀个，你知道嗎？自家都落了大海肚个，你知道嗎？自家落了你都大海肚个，你知道嗎？佮你都海龍王看風景个人啊！𠊎曉驚你偷𠊎一支電筒，𠊎不曉驚你騎走佢一隻啊！你都係比𠊎過巧个人啊！該恁像𠊎聽informasi，恁像Tampalak anak buah咯，𠊎聽咯，恁像Tampalak anak buah。Kalau毋會salah，𠊎聽Tony Durian講啊，像个Tampalak anak buah樣，正會樣形樣。因為哦，該以前Tampalak做該貓，該自拍相，自拍相無假啦，無來噴檳色，檳色愛去上去檳咯啊。你愛原子檳樣形，你是來？你愛原子檳个無假，佢噴檳色，檳色个啊。呀，蠻好欸，去到運的，bentunai運的啦，該人个拍電啊，也會落手啊，講佢收鐵啦，佢話講佢收鐵了啊，該人个船頭咧，船頭咧，咪拍電啊，會落手啊。該人个波八木橋啊，波八木橋啊，該後尾放落啊，無買佢收鐵啦，𠊎阿哥收鐵啦，𠊎做麼个𠊎跟聽Tony Durian講，該人个波八木橋啊，你都細啊強啊，放个後尾細細下，還會落，甲人包落手，落，甲人包落手啊。Makanya你帶佢來吧，恁會嫌Tony Durian。係你帶𠊎阿哥來啦，係你帶𠊎阿哥來啦，連你頭難包。係你帶𠊎阿哥來啦，你頭難包。無買佢話講佢cerita佢講，哇，做usaha了哇，收鐵了哇。也蠻好欸，吂知去到運的bentunai運的啦。該Bentunai該六隻pelabuhan。Jadi，該人个jangkar船頭咧，行个船頭咧，untuk搣該船曉行个啦。若嘛天光日該船碰來碰去，碰來碰去啊！這个船頭啊，分佢落吉隆坡落潮啊！你幾多冤枉，你兩班好樣做頭路？毋係收鐵个話，惡死收鐵个話。毋係收講收鐵个話，毋知麼東西，在在笑啊！你麼个丟丟痛無啊？該都分𠊎細貨搞無啊？佢乃在盡重个話，也有在車橋斷了，在車橋斷了，該有路个M頭拿了，該有靠電話阿姐了，阿姐你有幫助𠊎無？買東西人家幫助就啊，買刀劍啊，買刀劍，買BH，買短褲啊，全部啊。全部無管一滴下落啊，一滴下落，慢慢你都ATM將軍呢。ATM將軍還有佢兩兄弟啦，佢兩兄弟啊，兩倈咧真正橫當，𠊎兩倈，𠊎兩倈啦，真正橫當。到尾𠊎會講橫當講，𠊎這下个對手𠊎gas先咯，𠊎最識个amankan𠊎 gas。因為哦，因為咧gas桶啊，gas桶啊，便宜便宜，兩三百千也可以來買，百過千啊，毋係講兩隻都300千，一隻150千个哦。Jadi，𠊎爸愛amankan𠊎gas桶个嘛，𠊎兩倈都恁橫當，恁橫當。Jadi，你阿爸，阿爸都驚倈哦，你阿爸咧都驚倈哦。阿爸話，對咧倈子倈子哦。你毋知，阿爸都老了，目珠濛了，愛打就打人毋贏了。愛走就走人毋贏了，樣个。阿爸老了，阿爸愛收東西啊，搞啊。阿爸啊，已經歲數也有了，目珠也濛了，腰骨也痛了，樣个。冤枉哦！你阿爸个東西啦，你阿爸个東西做樣連當不講啊，一翻樣想想笑啊！講毋分人偷，也會分人偷哦。毋分人偷，也會分人偷呀。該無奈何啊，就食落去啊，你都啊，毋會睬人啊，無愛睬个樣啦。電筒都無忒哦。燒到時會分國家竹筒彈哦，你知竹筒彈啊？來入奶油个，用个椰子去撥火个。哎呀，冤枉哦，阿爸，買支電筒啊，還都還分人偷忒啦。該兜人比阿爸又過巧啊，你想个？阿爸分你，阿爸無管想落个，阿爸無想个東西，該細豬个啊，該阿爸个飛機中哩中哦啊，阿爸个大火船个沉哩沉了啊。該一支電筒都細豬个啊，還無阿爸啊，愛做到，愛用到，尋到，該尋無哩尋無。隔籬打講嘛，又分人偷走了，你莫再尋啊，莫再尋哦。𠊎都馬上敢偷𠊎東西樣啦，𠊎就係被人嚇亂死了，該就係哦。你都說吧，恁巧啊，樣比𠊎又過巧，𠊎都夠巧啊。𠊎都覺得netizen都還會分𠊎鐳到樣啦。𠊎都夠巧啊，還知還有人比𠊎又過巧啊。係講𠊎知道个馬上偷樣咧，手上還買三架龍包電筒去啊。𠊎問佢夠無啊？做咩見無一支樣啊？你燒到係無？𠊎買三架龍包電筒去。你都買人種啊呀？該買人種啊？Gas，佢係偷笑，電動電動个偷笑。係偷个時，mungkin係偷个時啊，兩隻時有300千啊，个電動个偷笑啊，偷个時，偷个時，偷電動啊，偷電動啊，冤枉啊！這兜人啊，慢慢啊，阿伯養老佢兜儕樣啊。阿伯認起佢兜儕，毋係阿伯養起，阿伯毋養人，阿伯毋養人，阿伯个番婆毋養人樣啦。阿伯認起佢兜儕做倈樣啦，娘娘阿伯會分佢激死个，背囊了，阿伯个背囊了，會開空頭去了啊！你愛用鼻空去透，你愛用嘴去透啊！偷个啥，偷个啥！你會該騙出，你騙出，該騙你騙，搞騙啊！你呢？啥？你莫頭路去問路啊！一滴滴啊！該到間滴滴滴就死啦路啊！有閒愛喊人入啊，WiFi乜幾擺都喊人入啊！該社會讀書个群啊，該書包啊，鋪筆啊，毋知這兜人出到世，該个命數，毋知狗糧命也無東西樣个啦，全部有錢个樣，全部有那錢个樣，恁有頭這兜人啊，滴滴都好那錢啊。滴滴啊，該買老婆來金去啊，買十滴鐳啊，十滴鐳啊，也都還能來發出去哦，你想咧？買十滴鐳啊，都來發出去哦，冤枉哦，哦，這兜人。阿伯去了啦，阿伯往擺有个恁苦，阿伯往擺啦，織布啊。織布係仰做啊，仰拚啊，拚到今晡日啊，拚到今晡日，該兜講價講咧，阿伯毋會嫌佢，阿伯毋會嫌佢講，阿伯毋會分人講，阿儕intinya阿伯還愛去做啊，阿伯還愛去揀，阿伯還愛去尋，該天嘛，無出門之路。在這世界上啊，人還愛揀，還愛尋，毋會餓肚啊，毋會餓肚啊啦。佢也係還曉尋到來食，還曉尋到來過日。最驚个情況，乜幾擺都毋會做个啊。最驚个啦，最驚情況，乜幾擺都毋會做个，麼个東西都毋會做，乜跳槽也都毋會對人啊。你還無麼个了？喊到，喊無佛口殺心雙面禮啊！你識聽這句話啊？講話啦，攏毋會翻正啊！能夠在心肚啦，在這心肚啦，比較少啊，有個圖啊，啥啊，自家佮朋友愛生小心啊，小心跟毋會salah。小心，小心啊啦，贏過戴保險套樣啊。小心，小心贏過戴保險套樣啊。Jadi，這面書裡个咧，這面書裡頭有一部分个不本該啦，假英雄。有一部分个咧，出頭个咧，都假神仙咯。妖精，有一部分妖精都假神仙咯。有一部分个咧，有一部分咧，出頭个咧，叫假和尚哦，做和尚哦。吂知吧，該翹棺木个人啊，有啥毋知吧，該翹棺木个人啊。啊，還無妖精假神仙咯，出頭假和尚啊。你分明啊，你幾擺个？佛口殺心，雙面利，比較七星劍啊咧，又過得人畏。比較七星劍啊啦，又過得人驚啊，又過得人畏。會得人驚啊？啊，又過得人驚啊！𠊎係緊食緊欣，𠊎曉緊想緊大哦，因為𠊎啦，𠊎管𠊎老師哦，𠊎乜分𠊎老師管哦。𠊎這下開放哦啦，開放隻老師个啦。分老師想个人啊，分老師管个人啊，佮管老師个人袂摎啊，你相信無？在這世界上啊，分老師管个人啊啦，佮管老師个人係爭恁遠个。像𠊎敢管𠊎老師个人，𠊎做得分𠊎老師都管。但分老師管个人嘛，selalu memikirkan tentang一個keburukan orang lain那樣。你還無一隻無分个老師去管佢，係管老師个人啦，佢都selalu曉merasa一個tekanan恁凶啊，佢曉哪lepaskan呢，曉哪melepas樣，你知，哪放開去樣，放開去樣。因為佢哪來對來講啦，哪來對來講啊，甲把頂點一，頂到一點盡灰，頂到一窟盡灰啦。該哪對吧，頂到一點露水樣。該一點露水，一個掃掃，該日頭一來曬啦，該露水一都走出哦。該盡灰一下背都無忒啦。啊，jadi係樣形了講，管老師个啦，佮分老師管个啦，袂摎个人。𠊎如果識分老師管，該時候啦，該時候該分老師管，因為到𠊎个法力吂夠啊。因為𠊎个法力，𠊎心法吂夠啊。Tapi這下係阿龍先生，你無看佢食酒，該鍾馗一隻食酒，該大仙一隻食酒。你無看阿龍先食酒，該濟公一隻食酒，tapi𠊎毋係講𠊎鍾馗，𠊎毋係講𠊎濟公啊。該無食酒个人啊，吂講過佢恁好啊。該無食酒人吂有講過恁好。恁多人無食酒，一隻都袂像人个；恁多人無食酒，一隻袂做賊个。恁樣，無食酒人也袂做賊。啊，jadi一個，還有一個你毋suka到个，該吂好，你無哪menghakimi一隻人。你無哪menghakimi一隻人，你無哪batasi佢个樣。因為人个東西咧，佢有隻hak，有隻hak，佢有隻nafsu，因為食酒，mungkin佢都識搞shabu了个樣。因為食酒人，mungkin佢識搖頭了。因為食酒人，mungkin佢去賭繳哦，恁樣呀，bro呀，啊，jadi自家人呢，tetap有隻kelebihan，tetap有隻kekurangan。你無可能𠊎个kekurangan untuk來你來menghakimi𠊎一隻人啦。該係你無一隻權嘛，你無一隻權利untuk來menghakimi𠊎，因為你毋係hakim嘛。你毋係hakim，你麼人做得？因為𠊎話，𠊎毋識你麼儕。你juga毋係𠊎爸，你juga毋係𠊎姆，你juga毋係𠊎姊叔，你juga毋係𠊎兄弟，你juga毋係𠊎叔公太樣。恁樣都毋做得。Jadi自家吧，自家吧，恁樣啊，自家可以搞這面書啦，搞這個面書，搞到有隻人頭，搞到有隻人理啊。自家搞這面書啦，有隻人頭，有隻人理，有隻人情，搞笑可以，有隻分寸啊樣，有隻分寸啊樣啦。該過忒个時間，自家毋能想起了。自家越開放，越開想中想法，自家來管自家腦屎樣，莫分腦屎都管，莫分人來利用，莫分人來利用，莫分 𠊎啊，攏全部背到佢，𠊎如果毋會驚無朋友，𠊎毋會驚，𠊎無朋友。因為𠊎話，𠊎心法啊，比佢兜儕又過大了，就根本日啊。𠊎講學本無傳教个人，你知無傳教啊？𠊎學蓮花教个人，𠊎話，你得到喲。你有啥知愛修這心法个人啊？無佢有一部分人啊，𠊎還曉講佢聽。該melalui Messenger啦。佢兜儕試著sangat dirugikan啊。Jadi 𠊎愛問該一部分人啊，佢dirugikan dari segi麼个東西呢？Dari佢dasar係麼个東西？Jadi係講dari一個materi， ya itu disebut dengan rugi ya. Disebut dengan rugi, dirugikan dengan materi ya. Materi kan, 因為你分佢曉一兩百條、兩三百條，啊，該berarti kan dirugikan. Tetapi hanya一兩三句口話樣呢。你無做个時節，該人家賴你樣，賴你仰做呢？Dalam arti kan，該生生个養血啊，佢割到佢甘你食个樣。該生生个養血，佢割到咧，夠大盆，夠大兜咧，佢甘你食个樣。佢甘你食，能夠係講你無食，你頭那那斬忒个樣。你做食養血，也係斬你頭那。一部分人kan做生，哎，𠊎做生，𠊎做擺食咧。𠊎做擺食咧，因為你menghakimi𠊎嘛。你kan menghakimi𠊎人。因為𠊎毋會𠊎个時間啊，𠊎个命數咧，照你理，你修理死啊。𠊎照你，𠊎个命數咧，𠊎毋會照你修理死。能夠𠊎第一隻時間，𠊎第一隻時間，這隻時間話，帶到𠊎阿妹去，該下佢曉，該下咧，佢曉帶一隻kebenaran樣呢。為著一隻人呢，愛用一段時間樣。分明哦，kawan。啊，ya bro ya。自家平常來講，已經時間係夠暗了。你還會啦，你還無還會，你還面書會，還無面書會，你還無聊會。你問無聊會，kawan。𠊎像𠊎恁樣，啊，你都講空會過樣嘛？你問會過樣？因為𠊎像你對吧？自家都曉相隨berbagi, bertukar pikiran，還無直接參考个樣啦。𠊎恁suka你兜个komentar，𠊎恁suka你兜个komentar啦。好壞𠊎juga毋識拿撿起來，𠊎毋識拿放落心，𠊎juga毋識拿放落𠊎个修行。𠊎修行佮你兜儕juga無隻好處分𠊎樣。該𠊎都乜需要恁惱人，惱到恁落腦啊，惱到恁落肚啊，惱到恁落心啊。自從時間行到該去啊，屬於摎日頭遮樣啊，遮會緊高，該遮緊高，遮花juga會跌，遮花juga會跌，樣啦。遮子juga會跌，花皮遮啦，juga會跌，老遮juga會跌，樣啦。Jadi，好个打緊落，壞會緊著，足金不怕火，能夠佢係金啊，佢毋會驚火。大樹啊，毋會驚佢係陽斜，大樹不怕風來吹，大樹不怕風來搞。南無阿彌陀佛。到這位就搞完了。阿龍真个燒東西來，又閒閒咧吼，閒會咯。大山啊啦，𠊎講你聽啦，kawan。能夠大山呢，你可以尋七樹啊。能夠大山，你記得𠊎講个話啦。能夠大山啊，自家可以尋七手。世界，在這世界上啊，在這陽間，在這世界上啊，不過難尋七心人啊。自家曉讓人嘛，毋曉讓人个心呀。感謝多多你兜儕在這面書个看法，在這面書个聽法呀。𠊎阿龍真會有講到毋合意个話，對於你兜儕，係講會轉世，無轉世，𠊎請多多个原諒，多多个慈愾，莫來放落心呀。南無阿彌陀佛。小東西，你乜知？龍哥袂說𠊎隨便。你毋會講你少做你去美國啦？你毋會講你去你Donald Trump兜啦？你毋會講你少做你中國去你習近平兜啦？你毋會講你少做你去Korea，你去Korea，你這个金正恩兜啦？你毋會去你个老師啦？你𠊎，你𠊎啦，你到𠊎啦，也苦頭人笑不啊呢。你到你durian，你娘个也苦頭都還笑不啊。Tapi𠊎無時間下咯，恁樣啊，無時間下咯，樣啦。像你娘个kan，不定𠊎kan，你kampung都來到。哦，你乜看selalu看阿龍真，个酒食了啊，食酒了啊。Jadi，你無分阿龍真食白酒了啊，成年成年，阿龍真你愛食bubat無，樣啦。阿龍真，你愛食whisky無，樣啦。Kan你榴蓮山啊，這幾萬千hektar个死掉，這都還不應該啊。个卡拉後食，你愛麻油菇啊，這啦。還食得漚啊。个卡拉後啊，食你麻油菇啊，這食得漚个人啊。个講幾百噸，講幾百桶container去載个人啊。你食難打个飯，食難打个飯，你乜少理𠊎啊啦。你乜少理𠊎啊。个講怕吧，个𠊎第二日光，第二日光，當你坐來山大山大來食路隻人咯。就問這會無分輝哥聽到，這會係分輝哥聽到，𠊎又會分你罵死哦啊，又會罵𠊎咯啊，又會罵𠊎咯啊。像𠊎帶你到你durian啦，𠊎該本日𠊎講𠊎帶𠊎番婆去，該日光食飯啊。𠊎帶𠊎番婆去日光食飯啊，分𠊎輝哥罵到罵到驚日啊。Apalagi這下，這下𠊎講愛帶到你durian去運滴，日光當運滴，醃路隻食到樣形，還過會分你罵死啊。問還無該兜，王阿姊自家毋會睬佢啦，該兜王阿姊哦。雖然佢歲數恁大，呀，tapi佢歲數恁大咧，佢吂開放到佢个腦屎樣啊。佢係人，佢係人，愛生一隻人嘛，愛生一隻人啊。該親人搶劫又个係人，該做賊又个係人樣，tapi生一隻人你知得樣。最苦係生一隻人你知得，全部都係人。Tapi佢曉變一隻人無樣，佢曉生一隻人無樣。Besok，啊，好，感謝多多呀，semuanya，感謝多多啦，untuk若个看法。對於若个看法，若个想法，若个聽法，呀。對於這个兄弟姊妹啦，吼，像𠊎小牛啥有个係有个，五個五啦，个𠊎啦，隨時啦，吼，無人識啊，這也係啊，過了啦，吼。也請多多原諒，請多多个慈愾，𠊎有个係去到，sebenarnya𠊎看个路恁好，𠊎看个路恁好啊，𠊎運金山運得食了酒了先啊。本來分家家一堵落去咧，𠊎看个，𠊎係落大海肚裡歇到樣啊，𠊎係落船肚裡坐到樣啊。𠊎毋會教人。𠊎毋會搞人，𠊎毋會滅人，𠊎笑，𠊎叫喊，𠊎毋會了。係講曉，毋會佢有個好啊，全部麼東西毋會笑佢。因為𠊎話，𠊎樣真正做一隻人个人嘛。什麼幾多儕話，全部吂成人个人。該兜人啊，吂成人个人啊。有麼講，該兜吂成人个人，因為佢毋知了，辦法megahnya一隻dunia，megahnya一隻kehidupan樣。人愛先經過一隻壞處啊，愛學壞先嘛，愛先學个壞啊，人愛先學个壞啊，學了个壞啦，啊，正曉轉好啊。學了个壞啦，正曉轉真啊樣。無先真嘛，你真先變蟲狗變下去。你真啊變蟲狗。Jadi, biarlah diri kamu itu dianggap itu seperti orang gila. Biarlah diri kamu itu dipandang sebelah mata, seperti orang bodoh, ya. Lebih baik kita ini, lebih baik kita ini kembali ke identitas diri kita. Inilah diri saya, ya. Jika identitas ada, ka KTP kan juga nik. Ah, ka cenya ke identitas lah. Kan, ka KTP ada, kan juga nik. Kan nik ada, ka cenya identitas dia. Bahwasanya, oh, lihat, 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 mana ini ah. Ka sing做得一樣啊，nik，該KTP nik係無有一樣啊。啊，jadi𠊎吧，該係𠊎nik，你根本就係𠊎 nik。所以𠊎吧，像𠊎阿龍親个人啊，sebab𠊎阿裡點用menyadarkan隻人个樣啦。毋係menyadarkan，意思berbagi个樣啊。啥自家會想佢真，搞真人牙到𠊎樣啦。Tetapi毋會做麼个啦，毋會做麼个，你毋係講berdasarkan dari perintah, berdasarkan dari beliau樣啦，你知beliau啊。恁多人立立轉忒啊，恁多人立立轉忒，恁多人立立種忒啊，立立毋來樣，立毋來。一部分人佢講阿龍，真人立毋來了，tapi𠊎還本事做，你騙毋來了，𠊎驚死騙人了，𠊎驚死騙人了。啊，該會曉memvonis个人啊，佢就有隻樣个tujuan嘛，bro。該曉memvonis个人啊，你會記得𠊎講擺，該想壞人啊，該腦屎最壞。講壞人啊，佢過壞啊。Dibandingkan定講壞啊，樣啊。想壞人嘛，佢過壞。到今晡日你阿龍親，𠊎就慢慢仔𠊎開个路，慢慢仔𠊎會開个路，慢慢仔𠊎會行。你都阿姐阿姐啦，會有轉，啊，你會有轉印尼啊啦，就西加里曼丹呢啲，啊，呢啲阿姐啦，尋了𠊎啦，毋係一儕人。講幾十儕人啊，tapi𠊎毋識立，𠊎也毋識立分人看，講幾十儕人，成十儕人樣啦。啊，分你都毋知為人啊。Biasa有來哩，tapi阿龍親無下下愛哈囉人恁樣啦。毋係講个意思講，你水空忒，你哈囉也阿姐樣啦。過了，米同無米又哈囉也阿姐樣啦。阿龍親都無樣个人。Hidup kita ini, selagi kita masih sehat, kita ini harus mencari, berusaha. Terkecuali sudah menemui一個jalan buntu都無變。Jalan buntu呢，對kawan。自家有去揀，自家有去尋，tapi人个東西，這個還無，人間有隻難生，有痛苦樣啦。有一隻，還無，今晡日阿龍親之後講樣个話啦，𠊎有个你，恁多人救了𠊎，你在media裡，恁多人救了𠊎。有啦，所以講5萬噸啊，𠊎用簿寫起來啊。5萬噸啊，該人本5萬噸啊，𠊎寫个名寫起來，𠊎毋需要講有啥通買啥買啥樣。𠊎有本簿啦，切𠊎个啥時間啊。你知無啊？該就𠊎 catatan hidup，catatan hidup ketika saya itu𠊎落後跌難，terpuruknya diri saya。Tapi放定來kawan，這个人个東西，好心有好報啊，好功有好得个樣。人該愛經過一隻痛苦，人愛經過一隻難生，自家時代正曉做隻人。人愛先學牙，牙了正曉精，莫先學精，先學了精嘛變蟲狗。學了精个人啊，麼个幾擺佢都毋會做。佢變到佢恁強，佢變到佢恁會。該學精个人啊，像𠊎阿龍親近學牙个人。到今晡日話學牙話𠊎牙𠊎毋會驚个人。這世界都牙𠊎毋會驚个人啊。因為咧，該精个人慢慢講，慢得時講到𠊎樣。Jadi𠊎先學个牙，該精人慢得時講到𠊎。因為該到尾𠊎講，該精人慢得時講𠊎，該精个話佢精到騙人啊，該精个佢精到佢毋會做事啊，該精个人來啦，該精个人啊，面七毋面八啊。啊，該好，精个人啊，該精个人咧，慢講，慢得時講到𠊎啊。因為𠊎話毋像佢兜儕看實个，𠊎毋像佢兜儕看實，𠊎毋會做佢兜儕，𠊎毋會做佢兜儕，佢兜儕毋曉做到𠊎啊。你問為佢兜儕毋曉做𠊎？你儕本事像𠊎樣做無先那樣啊？你儕𠊎毋曉做，佢兜儕毋曉做到𠊎啊？佢兜儕嘛無本事像𠊎樣做。𠊎巧𠊎乜得佢巧，𠊎苦乜得佢苦。係無？你啊，面書裡个啦，你面書裡个，該作用都有恁大，該作用有恁大，想下會有生隻穿過腰啊，樣啦。穿過腰啊，自家會落後，自家會跌難，有生隻佢會tolong到，分自家透氣樣啊。三頭幾萬噸那樣啦，三頭幾萬噸啦，自家毋會講該鐳生幾多大啦吼，三頭幾萬噸那樣啊。啊，好，這面書好多這裡个，毋係用這面書來利用人嘛。每日寫報个人頭，每日寫報个人頭啊。每日傳話啊，也無本事尋啊。你做阿嘴，你做个幾百人，該這幫生人个人啊。該生人个人啊啦，佢曉memberikan佢个目的啊。生人个人啊，佢愛做人个人，毋係講佢生人啊，佢愛做人个人啊，佢曉memberikan佢个目的啊。Bukan hanya setiap kali menunjukkan bahwa diri kita itu paling benar. Bukan hanya setiap hari menunjukkan diri kita itu paling pintar. Itu semua itu hanya omong kosong. Kalau ketika kita ini membicarakan tentang sebuah pedoman, anjing aja bisa menggonggong. Burung beo aja bisa ngomong. 狗aja都還會吠啊。Ya。該人講佢著，hanya為佢个著有用。佢講強，佢講佢个強有用。Tetapi lakukanlah apa yang bisa kamu kerjakan untuk hari ini. Lakukanlah, kerjakan apa yang bisa kamu kerjakan. Bukan kamu kerjakan itu selalu mengambil kesempatan dalam kesempitan. 𠊎 juga苦了苦个人。Bro ya, 𠊎係，你有啥biasa kan很聽你，很聽你幾擺kan。𠊎係，欲共你講好笑个。𠊎 juga係上了天堂噴笑个人，你知你幾擺無？Tapi這下吧，你看啊，弄清啊。你講𠊎發狂龍、電子龍，𠊎 juga 毋會去个樣，毋會去个樣。𠊎malahan𠊎笑，semakin kamu merendahkan diri saya, semakin kamu pandang hina diri saya. Itulah suatu ujian yang besar. Menguji sebuah mental saya, 𠊎 mental ada. Jadi啊，該人緊講𠊎牙咧，𠊎笑𠊎緊歡喜咧，緊不緊。Jadi di situ dalam arti lah, saya ini sudah ditempa. Hati saya, dari lisan saya yang keluar, dari hati saya, dari pemikiran saya, dari lisan saya, semuanya itu sudah saya tempa semua. 你知啊？愛落了該火燒了去該大，該大錘啊，錘佢長啊，錘佢扁啊，錘佢尖啊，錘佢圓啊，啊，這裡根本也弄清啊。𠊎講你聽，這裡根本也弄清啊。這裡根本也，所以𠊎講，修心法啊，無該。吂講過見人就修到心法。麼儕敢講，今晡日𠊎有一隻大錯處个人，yang memvonis𠊎人咧，念佢來，念佢來，麼儕本事vonis𠊎啊？大連，連志龍呀。這你，毋知係你真正个孫女方，也毋係真正个吼。無擺阿龍親juga識分你潑了水，你知佢無？還無該時候，還無𠊎depresi啦。𠊎depresi啦。你恁強醫，你賺出來鐳啦。Mungkin無擺你識做麼个人。Mungkin無擺你識做麼个人。你樣買麼个來學做啦？阿龍親个祠堂麼个也都買手了。𠊎講你聽，你樣去同人家啦，阿龍親个無fit六堂啊買手了。頭今晡日𠊎行路去个，車幫个白佢毋會heran樣。自從來吧，自從來啦，自從來吧，佢𠊎在這世界裡了。Jatuh bangun itu soal biasanya。龍哥，𠊎就係笑了，𠊎就係笑。Cuman𠊎阿龍親毋係交拜你孫女方啊。Kalau你真正个孫女方啊。該之前你juga識罵𠊎个，好啦。𠊎juga識講你，𠊎juga識講你，𠊎juga毋係講𠊎好人。能夠啦，𠊎毋需要menjelaskan untuk分你。你个單啥吧？曉用个枕頭去貼起來，翻來想，你做事情个，你做事情。𠊎juga毋會memvonis你个，𠊎juga毋會menghakimi你。你問𠊎話，食了去，你屋下个，你姆juga食裝了分𠊎飯食个人樣，你姆juga食拿了分𠊎食飯个人樣啦。Jadi𠊎都還menganggap你都，呀，朋友个東西，食一杯白水个，就係一個朋友个樣啦。但𠊎个毋會時常樣打落你那樣啦，毋會搣到人無去好頭人。該人佢會面內糊塗个碰到，langsung掉佢落泥尾肚kan。該毋係个理由，毋係个理路个那樣形，係啊？人kan，每一人都有機會來生啊樣。能夠每一人咧，愛有機會好看這個日頭，愛看這個月光，愛行這24點鐘个人。呀，為做麼个？𠊎有个，該時候咧，還無𠊎个depresi人，depresi stress啦。該時候𠊎係少人个700零條鐳哦。你有啥少人鐳？𠊎做了頭路个人啊，也做細頭路子去，做細頭路子啦，𠊎敢靠風。你講敢靠風个人？無辦法，做幾百隻樣看啊，過一日60條啊，攏辦來。咁咪同世間無價，這樣條鐳啦。還無𠊎啦，還無𠊎，mungkin kan自家，咩命毋贏人嘛，命吂贏人啊樣啊，命吂贏人啊樣啊。就佢本人个到位呐，佢兜儕到位去呐，佢強講人到位去啦。緣到臨，緣到臨，愛顧，baja hitam。Jadi，難叫啦，時間嘛會恩人了，時間嘛會做分人看了。𠊎又个毋係講𠊎恁錯人，𠊎也係𠊎毋係講𠊎恁對人个樣。𠊎都在這世界上个啦。𠊎在這世界上咧，𠊎都毋係善人啊。𠊎毋係善人，你知了嗎？𠊎毋係善人來啊。你用蠻霸咧，𠊎識蠻个人。你用壞處咧，𠊎又个識做個壞處个人啊。到這今晡日啊，到這今晡日啊，𠊎就變𠊎自家了。𠊎變𠊎自家，𠊎毋會變，𠊎毋會變香樹，𠊎毋會變梅花樹，𠊎毋會變這兜柑布遮樹，𠊎毋會變大榕樹，𠊎變麼个咧？𠊎變一隻單丁救主，个pasar bumi咧，緊還要單條。Inilah diri saya，𠊎 kembali pada jati diri saya sendiri。該時候有想法，你講𠊎過去事情啊啦，你講𠊎過去事情，全部乜有過去事情。你愛講𠊎个壞處，全部乜有過去壞處。該新鮮啊，也都打過都未打錯个人啊。這今晡日講你聽啦，kawan。Bahkan para nabi aja pernah berbuat salah。毋係講隻人類，nabi aja都識得做錯處个人。毋係講神類，毋係講隻人類，該都luar biasa。你講𠊎錯處樣啦，你𠊎袂驚啊，bagi𠊎忒少啊。該都你來講𠊎麼个，bagi𠊎忒少今晡日啊。𠊎都本事反駁這兜大神个人啊，該大神啊也本事反駁佢啊。Berdebat ka這兜ulama也𠊎都識啊。Berdebat ka這ulama， ka這ustad也𠊎都還識啊。Berdebat ka這pendeta也𠊎都還識。Berdebat ka這pastor也都還識。錯呢，untuk tanya jawab，毋係个佢兩門berdebat。你還無sosialisasi个樣啦，你知？Sosialisasi還無隻參考个樣啊。𠊎讀無書个人，𠊎讀無書个人，難叫話，係講你愛講真實个話，𠊎講有隻理路个人啊。𠊎毋係像該一部分个祠堂人，makanya𠊎講敢講該一部分个祠堂人啊啦。佢都吂成人个人，佢吂得識變人啊。人係世界上係恁多種人，看佢變人吂，看佢成人吂樣。係毋係該惡對死，你對死啊？該打對屁，你打對屁啊？哎喲，你看咧，不對啊。啊，到這位置了呀。到這位置了，自家愛收東西來呀。𠊎又个毋係教壞你兜儕，𠊎無可能曉教壞你兜儕，𠊎毋係若爸。𠊎無可能曉教壞你兜儕，𠊎毋係若師傅。𠊎無一隻資格來管你兜儕啦。𠊎毋係若麼儕麼儕，還無這面書裡个，這千里眼順風耳啊。這千里眼順風，這千里眼順風耳啦。能夠𠊎知道，𠊎知道，上帝係意思喊到，喊到來尋朋友，來參考，anggap也，你anggap𠊎不康人都過對啦。你莫anggap𠊎真頭真理人。你莫𠊎話毋係善人个樣，𠊎毋係善人嘛，你莫anggap𠊎真頭真理人嘛，你莫mengagungkan一隻人。該人个弄，該神仙啊，也都𠊎還無agungkan佢。都毋係𠊎agungkan佢呢。係能夠佢強啊啦，佢乜接受了个樣，能夠佢厲害个。Tetapi啊，你尋佢个一個bukti樣呢，都還難尋，都還難尋个樣。啊，jadi莫來agungkan个樣呢。Jadi自家吧，做到一隻人，呀，seiring sejalan aja dah, seiring sejalan, bisa saling menghargai, bisa saling menghormati，恁樣就好啊。人各尖各得，善各得。你愛看待𠊎隻人類，啊，𠊎乜看待你隻人類了。你愛尊重𠊎乜尊重你个樣，人个東西个樣。啥个人嘛，乜愛尊重人。你無，有兜人嘛，愛尊重隻人个樣。像𠊎這兜，這兜人六七萬零儕人啊。Mungkin係講𠊎來講起這，這FB朋友吧，還恁少樣，還恁少都𠊎朋友樣。係講仰都𠊎開一隻komunitas啊，係𠊎讀有書人開一隻komunitas啊，開一隻organisasi樣啊。Mungkin juga較大了樣，較闊哦，𠊎 jangkauan，𠊎个jaringan，𠊎个sinyal啊，𠊎个sinyal，𠊎个jangkauan，𠊎个jaringan啊，較遠了樣。所以佢兜儕往擺識，識起𠊎pengembang啊，識起𠊎做隻pengembang啊。其實𠊎恁強講話，𠊎曉說辦公个人。最得人驚个啦，人曉講，無人分佢辦公个樣啊。人讀有書个啦，人讀有書个啦，能夠佢曉上辦公啊，佢毋敢上辦公啊。有兜真人个啦，佢毋敢。有兜真人个啦，orang pintar, orang hebat, kalau dia orang pintar, dia orang hebat, kenapa dia tidak diberi panggung? Karena你想佢好啊。啊，像𠊎kan讀無書个。Saya ini orang yang minimnya pendidikan. Saya ini hidup dengan apa adanya. Hidup dengan apa adanya. Jadi, saya membicarakan tentang apa yang saya lihat, tentang apa yang saya ketahui, apa yang saya jalani, ya, yang ini ada. 啊，係樣哦。所以个啥變到是心肚，佢都自家吧，恁難个人啊。Karena hidup saya ini kan habis-habisan untuk mempelajari, 毋係hanya bengkel哦。Bahkan講話aja對語言啊，自家都還愛學。講話aja對語言aja，自家都還愛學。搞lift aja自家都還愛學。搞lift啊，搞lift个lift在這面書裡个啦。你今晡日600蚊个買講到去了啦。你世界吧，曉分自家看了樣。該時候啦，該鐵車會過路了。該時候吧，千里眼順風耳，該600蚊个，今晡日，切到這位置。Jadi，還有一種人帶我，你時間帶我，你過來落perang dunia ketiga哦。Kalau係講世界，係講自家做這个開ramalan在600蚊个，該ramalan Jayabaya个啦，啊，該時有个會帶哦。能夠靠人家兩班來控制了。到該時候呢，係講該時間一到啦，你juga毋需要看衰𠊎，你juga毋需要看𠊎無用啊。你有無乜事情，你有無咧都事情啊。該吂講過哪買啊？你變買啊？吂講過哪買啊？像這下世界都係恁樣講，像這下世界都恁樣講，你兄弟會去啊？能夠个下啊？你个屋棟啊咧，都還係用泥去蓋樣。就係講，該个一隻ramalan，該Jayabaya啦，該ramalan个600蚊个一下帶我啦。你恁有鐳吧，無人買你了，該恁巧吧，又係死啊。該有鐳人咧就無人買你，你想咧？啊，無來啊，啊，係無？𠊎跟一隻，意思psikolog aja啦，一隻psikolog dia。Walaupun佢吂到，係个毋係，setidaknya吧，自家untuk來cerita saling berbagi个。Jadi吧，你毋需要信起你，毋需要信起你大王爺个。你毋需要信起你吧，最強、最偉、最厲害个人。咱了解時間行了解去吧，全部都死手樣，全部都死手。Jadi，這個bahasa inti啦，這個bahasa inti, ya sedang-sedanglah jadi manusia. Kita boleh bergurau, jangan terlampau batas, ya. Jadi, hargailah sesama umat, ya. Ketika係講，該个經書變到該去啦，恁樣對哦，在這世界上咧兩半年，你有啥講？你有啥識變个經書啊？變个經書，你看，dari佛書，dari一隻kitab suci，你識看哦，啊，你識變到該去吂？啊，你變該去你就知啊。兩萬𠊎阿龍親吧，恁多事情吧，𠊎毋係一隻indigo啊，𠊎毋係indigo，tetapi𠊎吧，恁多了，恁多吧，𠊎來pelajari，pelajari，自家可以來相信，無來相信就100%恁樣。Tapi自家想佢个dampak恁樣，个dampak先恁樣。Jadi你凶得𠊎會去呢，你過得𠊎會去呢。Sedangkan係講，該時間一到啦，該時間一到，該人毋自殺，佢就佢會死啊。該人毋自殺，佢就該時間一到啦，佢會死啊。Untuk apa kamu menghabisi nyawa seorang aja? Berarti該一隻人啊啦，該腦死个，該腦死个想法啊啦，忒混沌。Untuk apa打一隻人？打一隻人啊！佢打一隻人，berarti佢無solusi人。佢打一隻人啊，berarti佢無solusi人。這全部擺𠊎陪人，陪到毋敢陪啊。Berarti𠊎个無solusi人。還無該只需要darah muda呀。這個个氣火泡泡啊！真人無佮人相打啊！真人毋會佮人拗嘴啊！Bukan dalam arti佢驚啊，毋係dalam arti佢驚啊。因為佢過真啊，佢就行毋走。Mengalah untuk suatu kebenaran, ya. Mengalah itu tidak harus dikatakan kalah, ya. 道理根本一吧，𠊎在修个教啊。𠊎修了蓮華教，𠊎修了該寶泉教，你莫該講教个時候，你莫該講iman上去。你有啥了？你看𠊎歷史久了，你莫該講iman上去。該ustaz aja，該kiai aja，佢帶佢來。你ulama，佢帶佢來。Sebenarnya吧，sebenarnya吧，這個心中，心中啊啦，係個五正啊啦，五正啊啦，你嘛愛堵難啊？你們都叫啥對人？還無𠊎吧，每個有啥berdebat恁多。該心中正个人啊，你看，一部分人佢食豬肉啊，佢都還larang个。啊，該這還無心中正个人。心中正个人啊，該無iman个人正會仰做。哎，該搶人个人啊，該搶人啊，korupsi人啊，啊，你愛對啊，愛對个。毋係對人家个konsumsi上勢哦。毋係對人，對一隻人个nafsu-nafsi上勢哦。對啊，毋係對一隻人个nafsu-nafsi上勢哦。𠊎講係講𠊎啦，diizinkan啊，樣啦，diizinkan啊啦。係𠊎輸滅地，輸滅，死滅，土狗个人啊。𠊎可以去undit啊。Pasang undit啊，DPRD undit berdebat个人啊。你兜儕ahli hanya li面書裡，面書裡講个啦。吂講，吂敢講，吂敢講，你曉上一panggung个人啊。𠊎係panggung，毋係panggung，𠊎上哩。Bahkan該meja hijau也𠊎上哩人啊。Orang mabuk jangan dipercaya. Tapi𠊎講來，不過𠊎講來，啊，你去，你這樣个啊，𠊎分你一個，一個意思， logika yang sederhana樣啊。Logika yang sederhana，你敢看𠊎這兜食酒，你看𠊎本事講樣个會啊？你兜儕恁強無vonis𠊎哇？該一部分个人話恁強無vonis𠊎，佢恁強komentar樣啊。你敢tunjukkan像𠊎个人樣形無啊？你敢你坐來講話無樣？你敢無先來樣？𠊎係毋知小李無？𠊎毋知小李無？Tetapi𠊎啊這兜啊，𠊎啊這兜啊，pada akhirnya dah，𠊎愛tunjukkan diri saya yang sesungguhnya itu樣。自家係毋丟這个羊頭來賣狗肉个人嘛，kawan。𠊎係毋丟羊頭來賣狗肉个人嘛。該丟羊頭賣狗肉个人，你看佢賣幾多久？恁樣你想佢就好。該丟羊頭賣狗肉个人啊，佢曉賣幾多久啊？Jadi恁樣啊？Jadi恁樣啊，bro。所以這个各位六親，這个大kiai啊，大kiai啊。Jadi有ustaz，有haji，有kiai，有ustaz，有ustaz，有haji，有ulama，有kiai。該kiai啊，該kiai佢用該个celeng肉啊，用該celeng肉呢啲啊，該山豬肉啊，山豬肉來搞bakso啊。Jadi恁多人啊，佢敢想到佢一隻kiai，哪mungkin佢會騙人啊？哪mungkin佢曉騙人啊？佢做一隻kiai人嘛，佢上下了haji嘛，講幾十年了樣啊。佢上隻haji嘛，幾十年了樣。佢上一隻haji啊，隻嘛，愛用个鐳嘛，愛80零條樣。你，untuk你今下啦，80零條。Tetapi一个keburukan啊，毋曉menutupi一个kebenaran。你相信無？𠊎講个話。所以該kiai一定做下啦。Jadi佢騙你兜para umat啊。這東西kan有可能deteksi。這東西你曉得查，這係麼肉，真正係麼肉啊，曉得查樣。Jadi所以該隻kiai一定做下啦。啊，jadi恁樣啊，𠊎講聽，你根本你歡喜个啦，你就你歡喜个啦，你吂好恥笑一隻人恁樣樣。恥笑來吧，愛有一段時間來安排啊。恥笑來吧，愛有一段時間啦，行到該去个啦。該時間嘛會講你聽了，該時間會應你了樣。你聽𠊎講，bro，該花啦，佢都還愛用一隻日頭啊。該花啦，還愛用一隻日頭佢曉爆蕊啊。所以你愛曉得啦哦。个啦，3點該花曉開蕊啊，該花曉開蕊啦，佢用一隻日頭啊，呀，人曉降世，人曉出生降世，在這陽間歇到啦，能夠佢有隻時間啊，有隻時間啊，人會百年歸壽啦，也係愛用一隻時間。該日頭一隻下出啦，也係愛用一隻時間啊。該日頭一落山啦，也係用一隻時間啊樣。能夠啦，能夠係講自家一隻人个東西啦，係自家無隻錯處啦，毋需要驚啊樣，毋需要驚啊樣。該慢慢來看啊樣，慢慢來看啊樣。係講阿龍真係講untuk哪dibandingkan往擺樣啊。嘛，係講哪想嘛，哪來想樣啦？一部分人嘛，愛放阿龍真糖到來食个樣。愛放阿龍親糖落來食，用佢難尋食啊！你愛記得吧，bro？𠊎係乜愛beli賺食个人啊，𠊎juga乜愛beli做生理个人樣啦。還無𠊎吧，像𠊎有朋友，𠊎有个kampung肚裡歇到，這个成下立間了樣啊。叫啥講你立个東西，毋過用做頭路，𠊎有分別，頭路頭路，立就立，自家个jangkauan啊，自家个jangkauan luas, berarti dalam arti啊, kita mempunyai teman yang banyak. 自家mempunyai teman yang banyak. 所以你阿龍親識blokir你啦，你講个恁壞恁壞啦。Bahkan該做了akun siluman空bully𠊎，人家𠊎都還理佢哪啥，tapi𠊎都還毋識愛想佢啊。因為𠊎知道啊，毋係hanya有錯處樣啊。𠊎juga有錯處个人樣。所以𠊎講𠊎都毋係善人樣。在這世界上吧，𠊎講佢無orang suci，無orang bijak。這世界上無orang suci，無orang bijak，你相信𠊎講？這最bijak你尋𠊎啊？這最suci麼儕？吂有。係講該講有个人呢，berarti佢个mata pelajaran啊，佢讀到恁淺，佢讀恁淺，佢吂memahami tentang一隻arti kehidupan个人啊。佢吂，該sedangkan該老師啊，該老師啊，佢都，該兜人mengagumi佢一隻人啊，mengagumi佢一隻人啊。Bahasanya佢都摎一隻，意思有摎一隻，摎天主樣啊，摎一隻天主。到尾佢還愛尋天主啊，佢還愛尋Tuhan啊。佢還愛尋Tuhan啊。Tapi該人會menganggap佢摎一隻意思講，呀，救苦救難个人啦，屬於摎耶穌樣啦，呀。屬於該摎个耶穌樣形啊。到尾該耶穌都還愛有隻爸爸樣啊。Jadi dalam arti lah, kita hidup di dunia ini, kita sebagai makhluk hidup, tidak ada yang sempurna樣。Atau人mengagungkan佢，到尾佢kayu salib个時節，佢還愛識隻个爸爸樣。Jadi atau人menganggap佢Tuhan樣，sebenarnya个Tuhan係哪儕樣。Jadi樣呢，kawan。所以自家講到，頭先自家講咩，antara bijak个啦，antara該个bijak suci人來啦，世界上裡吧，吂有。Kalau係有人bijak人吧，佢毋曉當个耶穌吧，該十字架死到了个種啊，啊。Berarti佢seakan menganggap佢隻人，tetapi一部分人kan menganggap佢Tuhan个種啊。有bijak無啦？在這世界上，真正無bijak咯。啊，該啲aja有知吧。該時代吧有知吧，berarti个人吧，在這世界上的，dari berapa abad aja啊，該啲都無bijak个人啊。係講，佢兜一部分人，佢曉mengadakan一隻mukjizat个人啊。佢曉mengadakan一隻mukjizat个人啊。該mukjizat kan摎人个幫同樣个。Mukjizat kan摎人个幫同樣个。該還無mukjizat啊？有天狗啊，天狗都還mukjizat，摎幫同呢，幫同。你喊恁多人呢，醫公轉呢，醫毋好啊。Lalu去尋Paulus兼寫，困電動的。佢凊彩用个熱蠟皮紙啊，查到，講到無青菌，講無青菌啊，講無黃菌啊，講無紅菌啊。Jadi sebenarnya布裝kan愛用五色布樣，用五色布咧，講無青菌，𠊎專門飄飄講下个樣啦，講無青菌，無黃菌，無紅菌樣啦。Lalu佢撿一個熱蠟皮紙來啊，佢來寫，寫啦， Siap misalnya tu incu lah, 自家 hanya sekadar untuk sambil canda tawa樣啦。佢寫落去的，寫落去，毋知咪扣溜扣落，扣溜扣落呀，落个原子線打結樣啦，呀。Tetapi，佢尋哦，佢藥方啊，佢尋哦，佢藥方啊，佢做隻土狗嫲來分佢食个樣，做一隻土狗嫲來分佢食。Tanpa kamu sadari吧，你係有隻dari上天个命令啊，上天个命令，佢分你一隻法律啊，法律，法律啊，法律。Sehingga這隻人啊，能夠咧，這隻人去尋你人啊，去古今醫學會醫啊，醫哦，愛經過這貨啦，正醫好咧，還無貴人啊啦。你貴人曉醫到你咧，這个老日開還無上天救咧，還無mukjizat樣，mukjizat你啊，啊你還無上天救，你天救，毋係人救，毋係人救，人救啊，天救係beda。人救啊，樣形，像个火，對到，踢到石牯，啊，你走去，啊，救佢，哈，你把佢轉，啊，佢腳會毋知咩東西了，慢慢啊，無講有行啊，到佢殺啊，佢種下去樣啊，種下去，啊，你把佢轉，好了，他們人救。啊，天救kan dalam arti頭先自家講kan，係講幾多少講有一隻喊到suci个人，bijak个人啊。你今晡日話，你今晡日話，能夠話會恁多一個permasalahan了樣。你係自家係老一個peradaban崩壞樣形咯。你病對這個，你面書裡个，還無崩壞个peradaban較厲害个，都爭恁遠个樣，崩壞kan，忒過sadis樣啊，崩壞過sadis樣啦。到你今晡日都還讚啊，你還讚啊，叫啥尋一隻，尋一隻，你會買，你會去想哦，想个對，佢想个錯樣，佢想个強。Beragama itu bukan untuk menguasai orang lain. Beragama dah. Beragama itu sebagaimana kita ini bisa menghormati dan juga menghargai sesama dah. 這就隻經書就隻教類啊，毋係來管人啊，毋係來管人，毋係來打落人嘛，毋係來刁人嘛，毋係來看衰人嘛，毋係看衰人个教類啊。能夠啦，能夠自家做一隻人个樣啊，你愛尊重佢隻人類無先个樣啊，毋係用這經書來刁人啊。哎喲，毋係用若个心來嚇人，毋係用若个心法來啦，毋係用若个心法行若个理。你有隻，有人理無先个樣啊，像該兜人kan無人理人。該無罪人啊，也係有手。該無罪人啊，該無罪人啊，也係有手啊。Karena麼个？因為麼个呢？佢係分該老師管个人哦，佢分該老師管个人啊，佢毋係管該老師啊，能夠難解啊，該地方啊，因為該tanah Yerusalem啊，該隻tanah Yerusalem啊，係講佢兄弟會曉和合啊。Sebenarnya awalnya佢cerita係佢摎兄弟樣。Karena一個kepercayaan嘛，一個kepercayaan嘛，變到相衰掉啊，相衰掉啦。係講佢兩兄弟曉和合啊，這世界嘛會滅日哦，這世界嘛會滅日哦。Awalnya kan好好，awalnya好好。啊，sehingga人競爭啊，人競爭啊，terlahir盡多pemimpin。人競爭terlahir盡多pemimpin。你看，你看這新來个也都好啊。該你个往擺無人敢吂動，無人敢吂動呀。該看麼儕控制到佢啊樣，看麼儕控制到佢。係講蘇哈多時个至少麼儕敢吂動。按dibebaskan个至少佢這下吂動人盡多kan。啊，因為無人控制佢了樣啊，佢就个強，佢就个強啊，bahkan有兜相信menjelekkan，相信menjatuhkan，相信menghina了樣啊啦。啊，karena一個，你一個kebebasan tu sehingga terlalu bebas樣啊啦。Jadi，這自家愛講，係，sebenarnya係講，啊，你講个啦，你面書裡講，𠊎以後講到恁遠去樣啦，𠊎以後講到恁遠去。Tetapi係講，你用你个愛出來講，你个愛出來講，𠊎話恁多𠊎識哪學樣啊。所以你愛問𠊎樣个，Quran、Injil、Zabur、Taurat、講佛祖个，bahkan个南無好人个樣，𠊎个都識學過。你今晡日𠊎kan變𠊎自家人了。你今晡日來啦，𠊎毋係往擺阿龍親哦啊。今晡日吧，𠊎變𠊎自家人哦。了半𠊎變𠊎自家人。Saya tidak akan pernah menjadi mereka. Saya juga tidak mau bisa, saya juga tidak mau mengikuti mereka. Karena saya mempunyai suatu keyakinan. Saya akan berjalan di atas jalan diri saya sendiri. 你敢講𠊎毋愛教啦？𠊎愛去念經堂，也無人敢罵𠊎。你敢講𠊎毋愛教啊？𠊎去念經堂，memang也毋會salah。𠊎menghargai𠊎kawan，𠊎hargai𠊎朋友。𠊎愛去gereja，也𠊎就毋會有罪哦。𠊎愛去佛堂，𠊎juga毋會masalah。𠊎愛拜神juga毋會去到，毋會去到有種个，你去向人無上神堂了，个了。想法啊，人个想法啊啦。該世界didasari一個hal-hal yang fanatik啦。Tetapi kalau自家曉生到在這世界啦，untuk來menghormati, menghargai di antara satu dengan yang lain啊，啊，該都毋會有隻konflik啊。這個konflik咧，這無fanatik untuk來menjadikan dirinya adalah sebagai raja樣。你分明啊，kawan？該在Medan aja，該Medan个啊，講無賣豬肉个啊。𠊎啊，這兜aja，𠊎biasa，𠊎也看下來啦，𠊎 langsung 同佢berdebat。𠊎同佢berdebat。Tetapi sedangkan在該隻經書啊，回教人好食豬肉啊，你相信無？回教人好食豬肉啊。Tapi𠊎講了一個kebenaran。𠊎係欲講tentang一個halal atau haram吧。該還無一部分人呢，佢吂mendalami一個經書个人，佢吂mendalami一個經書个人呢。Sehingga佢人啊，佢人去到，你跟五年，你五年，你五年你跟行也修心行善咯。該兜人係毋係聽你五年咯？你兩萬修心行善，你兩萬來洗罪，該人來把攏个人來踩啦。係樣講無？你毋記得該個berdebat aja。你兩萬來修心行善洗罪，你毋會食別儕去，你有聽你我啊？你毋會食啊？你毋會食，你無食，忒煞死又忒人餓啦。阿爸个一部分人，个唐人食齋，佢有愁你食齋無？佢就食齋哦，樣啊。無食你都肉去哦，該兜唐人有無啦？啊，還無該一部分人，還無个，還無fanatik人啦。佢都menganggap佢信起來了，信起來，佢个最對，佢最強，最強个，佢最錯个啊。什麼啦？个恁arogan个人嘛，个恁arogan个人啊，樣啦。所以講佢都melarang一隻一隻人个hak，hak asasi manusia，melarang一隻人个hak kebebasan啊，樣。還無𠊎啦，你有啥喊佢來共𠊎講？該limbat啊，這个Tuhan無驚佢啊。該limbat啊，limbat就用啲咩東西傳來掉哩掉樣啦。這Tuhan無驚佢人啊。𠊎都無驚佢，𠊎無講騙你。還無該兜人像啊，佢有一個還無，人不怕醜，鬼不怕嘍樣啊。那你今晡日就該運得个生死樣形啦。該佢亂來啦，真正唐朝啊，唐朝啊，亂朝个世界啊，你去毋會有想法退步个來樣。啊，佢兜儕行來經書吧，就係該行个經書，毋係該經書毋對，毋係該經書毋對啊。佢兜行出來經書啊，都會欺負到人个樣啊，欺負到人。佢个文化吧，最慢擔憂啊，該兜先富沙拉少樣。啊，這裡頭啊，啊，裡頭吧，該無鬧事个啦，一鬧事啊。佢本个鬧事幹啊，佢毋曉管个鬧事了啊，佢毋曉管个鬧事哦，本鬧事幹个，管鬧事袂到。該鬧事了，該鬧事了，terkontaminasi到了，這个還無kimia樣啊。Kimia啦，這講untuk來，就落毒个東西。𠊎老實講，你有啥聽个，bro呀？還無這世界，mungkin untuk今晡日个啦，untuk今晡日這世界。Mungkin該下ke depannya个啦。該ke depannya吧，mungkin吧，𠊎吧毋知會錯到个人哦。𠊎毋知會錯到个人啊。𠊎吧，你無看𠊎樣形吧？Tapi𠊎講話係講，該裡頭大人吧，𠊎曉得講大人話啊；細人𠊎曉得講細人話啊；老人𠊎曉得講老人話啊。𠊎自家就係𠊎曉聽佢打硬鼓个人啊。Jadi𠊎吧，𠊎吧學出來啦，𠊎都mengamati啊，mengamati在這dunia啦。𠊎mengamati tentang arti kehidupan个人啊。𠊎juga識受苦，𠊎juga識痛苦。𠊎juga識兩半喊到笑，兩半喊到歡喜，兩半喊到流目汁樣啦。Tetapi到今晡日咧，到今晡日𠊎想法咧，到今晡日𠊎這狂龍个想法咧，𠊎 melampaui di atas這兜rata-rata个人啊。該讀有書人啊，𠊎 melampaui佢个腦屎啊，佢个想法啊，吂得係講到𠊎。你無看佢見識少啊？到你个講隻人台位咧，𠊎見識見到，𠊎係見真，𠊎係變老隻張開樣。你張開啊，張開酒仙啊。你知濟公啊，濟公有一隻酒仙。Apakah sosok seorang pemabuk itu adalah orang-orang yang tidak benar? Apakah orang-orang pemabuk itu harus dihujat? Ya. Apakah sosok seorang pemabuk itu harus dihakimi? Tetapi分該一部分个人啊，無食酒，無食酒，無啵煙，佢都還會做隻七人搶劫。欺人搶劫，騙騙殺殺，還會做賊个樣。呀，bahkan佢爸佢姆呢殺忒啊。Jadi在這裡呢，人愛修啦。頭先自家講心法个啦。你這心法，兩班講咯，係無？隻akhlak啊，akhlak啊，係人無隻人頭，人無隻人心，人無隻人腦啦。佢對面人啊，隻做生事，隻機會毋敢認佢啊。啊，該好無人心，無人頭，無人腦啦。你這係毋係啊？僥心啊，人都無僥心。人毋怕僥，僥心个呢，無僥心。𠊎dari dulu都沒有。龍哥，辣哥，𠊎講緊个，𠊎講緊个，你愛komentar麼个東西𠊎都毋會驚。你毋會驚，記得𠊎講緊啊，𠊎嚇亂呼啦啦，不風氣我到，𠊎講你聽啦。Untuk毋怕親人會你有譜啊，毋怕佢打麻辣你有譜啊。你毋會驚佢个樣啊，𠊎講驚啊嚇亂呼啦，分个風氣我到，𠊎笑過難也安海樣啊。尋佢無買到了樣啊，會咬中中啊，風風騰騰了樣啊。𠊎驚佢啦，𠊎講驚啊嚇亂呼，分个風氣我到啊。該𠊎都歇火个帶位人啊，𠊎兩班曉驚該樣形个人。哎呀，人該來有隻著力，有隻，有個出有隻dasar了，又無隻dasar，你來你自殺也無用事樣。你來你自殺也無用啊。你笑呀，bro呀？所以，𠊎話，恁樣講，人驚𠊎死吧，𠊎毋會驚你切个樣。人驚𠊎死吧，𠊎毋會驚你切忒个樣。該hanya dalam sebuah kehidupan itu hanya sebuah titipan个樣啊。該麼這路經過个，在這世界上个。有兜人佢笑佢強，佢笑佢會，佢笑佢厲害喲。這是這條路線是，這條路是還恁長哦，bro。這條路還恁長个。好壞話，𠊎毋需要menjelaskan。𠊎毋需要分一隻keterangan樣。Apabila saya memberikan sebuah keterangan kepada saudara saya, teman saya, ataupun kerabat kita, percuma kalau kita memberikan sebuah keterangan, tetapi dia tidak mempercayai kita. 𠊎有一kawan，你毋需要忠實啊，對一隻人啊，你毋需要忠實對一隻人啊，能夠係用該人毋相信你个樣。你恁忠實講佢聽話，有个全部啊，能夠話全部等佢冷个樣啊。啊，jadi，𠊎話毋會驚人毋相信𠊎，𠊎毋會驚人家毋會佮𠊎，𠊎毋會驚人家毋會鬧𠊎樣。Intinya吧，𠊎做𠊎自家，𠊎毋會做佢兜儕樣。啊，這係𠊎个jati，𠊎个jati diri啊。Kembali pada identitas saya樣。𠊎都毋會像佢兜儕啊，𠊎都毋會做佢兜儕啊。𠊎做得佢兜儕，𠊎像佢兜儕，𠊎得買呢。Hanya得該兩句，該兩句甜个話，該兩句好个話。能夠該兩句話呢，佢安慰到你呢，吂講過你曉上天，吂講過你曉變日頭，吂講過你曉變月光个樣，吂講過你曉變神仙啊。啊，這喊到一隻filsafat kehidupan啊呢。你記得，記得，阿龍先講个話，人愛有隻人心，人麼人都好，毋怕。這个mantulah好，就係唐人啊。有兜mantulah好，就係唐人啊。Mantulah有壞無？乜有个壞。番人有个好無？番人乜有个好个。番人乜有个壞个。唐人有个好个無？唐人乜有个好个。唐人有个壞啊，這種个啦。Jadi吧，阿里吧，𠊎讀這隻perjalanan siklus kehidupan啊，人生、人死，生个死，好个壞，生个死，好个壞啊，毋係講人都分人講个樣啊。啊，這一個siklus啦，siklus kehidupan个樣啊。你話全部有輪流个，有輪流啊。好人毋識做過壞，除非會分人講壞个樣。你無mengamati个樣啦。Jadi這吧，到這吧，𠊎就毋會驚个樣。該兜人吧，𠊎就个恁多，恁多係講哪會算啊啦？該PBB啊，啦，吂講過曉mendamaikan這隻國家。能夠啊，你在這隻面書个，這面書个戰爭啊啦。恁多人都𠊎分了佢kesadaran。恁多人𠊎分了佢隻kesadaran。Sehingga jangan kamu hanya memikirkan kata itu yang menyakiti diri kamu. Jadi, itu yang perlu harus kita buat. Belajarlah untuk menguasai diri kita sendiri. Jangan kamu hidup itu untuk menguasai orang lain. 自家啦，愛曉本事管自家單儕，你莫好先管人啊。在這世界上嘛，你無本事管得著。所以𠊎講無bijak个人。Itu yang mengatakan itu bijak-bijak itu semuanya itu omong kosong. Yang mengatakan dia suatu kata itu, kata-kata bijak itu, hanya sebagian orang itu, segelintir orang menganggap bahwasanya itu suatu perkataan yang bijak itu. Kalau burung beo itu diajarkan, dia juga bisa bijak, ya. Tetapi人个kebijakan ada diambil dari佢个sikap, dari佢个perbuatan, dari佢个keseharian佢kerjakan aja. Kah ho, kah喊做bijak aja. Tapi kah sebetulnya還毋係講bijak. Jadi kan𠊎講這世界上嘛，吂有講哦，bijak人个，sedangkan該這老師啊，老師啊，都還，恁多人menganggap佢啦，死了長長，買書也讀毋著。Bahkan佢都還曉知得dalam dunia tabib个人。Dunia tabib，像這kan一隻人發風沙。發風沙kan會知夾佢个，啊，會夾去，人kan有血筋有血路，會夾上來。Jadi一部分人吧，menganggap佢都摎Tuhan樣，menganggap佢都摎Tuhan了樣啊。Jadi佢做開好个東西啦，好个東西，該个意思都melalui佢sebetulnya該毋係佢做樣啊。毋係佢做个，咱叫該个堵佢樣，堵佢，該juga係有个命令dari上天个樣啊。該上天命令佢堵佢，啊，這變个mukjizat个樣啊，mukjizat樣。好，到這位止啊，bro呀。到這位止，你會講這種形个話啦。𠊎像𠊎講到𠊎頭頭昏昏哦。𠊎你昏昏，你聽聲你昏昏。𠊎講啥話，昏昏了樣啊。酒啊食酒了，菸啊薄酒了，嘴啊擘了樣啊。意思ya santai aja lah ya. Santai dalam hidup, tenang dalam berpikir, senyum menghadapi masalah apapun, ya. Jadi, kita tidak perlu harus menyakiti diri kita sendiri hanya karena memikirkan omongan satu orang itu, ya. Ya, kawan ya. 還無𠊎講啦，𠊎分你一隻心法力，係無？一隻心法力啊，係自家無做个東西，火啦，不怕人家燒著，人不怕人家打落。時間嘛，行到該去吧，該時間會分一隻keterangan，你毋使就講忠直个會分人聽个樣。能夠該人毋會聽你吧，人是講佢了樣。Jadi樣啊，像這下，像這下，該人敢對你毋好，樣啦。該人對你毋好，你敢試著去鬧佢。Sebenarnya該人毋係鬧佢喎。Sebenarnya吧，該人毋係鬧佢喎。因為你無本事放開啊，你無本事拆開來樣呢。你腦屎肚个啦，摎該原子線打結樣，摎該原子線打結樣呢，你無本事拆開來。你都話，毋係鬧佢，你鬧你自家單儕樣。到尾尾你講，你鬧你自家單儕，因為你無本事想開，無本事想忒啊。你無本事想一開，你無本事想一忒啊樣。該隻火啊，你鬧人嘛，佢嘛毋會痛苦樣。佢嘛毋會講毋曉睡目樣。你鬧佢儕人啊，begitu anda itu menyimpan dendam，你有隻仇恨啊，你有隻不納啊樣啊，仇恨个不納啊。Orang yang mendendam pada seseorang, orang yang membenci pada seseorang, sebetulnya bukan orang yang dibenci itu yang menderita. Pembenci ini akan mengalami penderitaan, siksaan yang luar biasa樣。你聽識這句無呀？龍哥，𠊎盡惱會數，因為佢，佢咩？呀，你jelaskan分𠊎聽，你jelaskan分𠊎聽，tapi𠊎kan有隻penjelasan了樣。這毋使有鬧人。這个，這隻，這世界，這世界啦。這世界吧，自家愛曉juga melepas ya. Apa yang perlu kita lepas, harus kita lepas ya. Apa yang tidak perlu harus kita pertahankan, jangan dipertahankan.老樣啊，這个konsekuensi啊，這个konsekuensi menghadapi這个lika-liku，這个hiruk pikuk樣啊，di dalam這隻kehidupan樣，這隻kehidupan啊。𠊎分爭啊个人嘛，𠊎爭啊腦屎啊。該日子叫suppose𠊎个bengkel溜目睭啊。啊，tapi這樣呢，喊到自家，喊到自家个知識有，sebetulnya𠊎毋需要樣做。Tapi這下吧，𠊎分改變个腦屎了，𠊎毋需要樣做了。Jadi自家會曉melupakan。Jadi，係講自家个，點努到自家都adalah orang yang menderita樣。Kalau kita pikir bahwasanya diri saya ini sangat menderita, coba kita lihat lagi sekeliling kita. Mereka juga ada yang tidak makan, bahkan kelaparan berhari-hari, ya. Jadi, lihat你那脾氣，該兜樣啊。Masa苦呀。Jadi，上下的一个事情啊，能夠一个事情了，這dari腦中來啊。你愛管你腦屎啊，莫分你腦屎管了。Jadi你愛，你吂好先管人，你愛先管你自家管好來啊。Jangan pernah kamu untuk merubah seseorang. 你吂好先管管人管好來啊，係講你自家毋識啊，吂管好勢啊。你啦，𠊎話，𠊎 juga mungkin ya 𠊎 juga恁年輕年个人啦吼，𠊎 juga 毋係講 untuk 來交拜你兜儕，還無，karena 自家跟朋友家，而且你兜朋友家還無自家曉 bersosialisasi，曉參考，berbagi untuk hal-hal yang baik，恁樣啊。Ya無？Hal-hal yang baik. Kalau yang tidak baik itu，你anggap 𠊎發狂人 aja, gitu aja. Kan simple ha. Jadi 做麼𠊎笑會恁刺激到，hanya karena 你个背樣啊。Jadi，你全部係腦屎來个啦。你受毋起也會吧？你受毋起，hanya 一句口話啦，你受毋起啦，會變隻大象拗，你相信無？你受毋起一個penghina啦。人家个人看你毋起來講，佢吊死个，嘎巴你會受人个人命。無你受佢做麼个呢？食佢佢會看衰你嘛？這個 siklus 啊，這個 siklus 在人个生動啊啦。人會分人家puja-puji了。人家會分人家看衰了。人家會分人家看無了樣。人家會分人家安慰了樣。像一部分人家，一部分人家有人曉安慰佢。那𠊎 juga 曉安慰佢多少？𠊎曉安慰了這個人啊，係用𠊎手指个腳趾算出來个，算毋識路去哦。後尾啊，𠊎來想，𠊎做麼个𠊎曉安慰佢多少？𠊎會無本事安慰𠊎自家樣。𠊎曉安慰𠊎自家當啥吧？𠊎毋需要人安慰。Karena 𠊎過了日子吧，毋係離今晡日个。𠊎過了40零年了樣。𠊎 juga 裡底無人安慰𠊎樣。該人 selalu menampakkan 佢个苦衷，佢个痛苦樣。實際上，實際上啊，每一人都有隻苦衷啊，每一人都有隻痛苦啊。做麼會講有隻痛苦，苦衷有隻痛苦，因為每一人都有隻impian啊。在佢个impian个地方啊，搣佢都去毋到，搣到去毋到，變隻苦衷，變隻痛苦啊。啊，能夠這個痛苦，你兩萬來想佢哦，你兩萬來解決佢，兩萬來爭佢，兩萬來描略佢，兩萬來翻牽帶好來樣啊。自家係毋係hanya牽帶人啊？你愛牽帶自家當啥了啊？係用人無本事牽帶佢自家當啥，佢行出來壞路啊，行出來壞路，行出來壞腦，會欺人搶劫做賊濫狗，麼東西佢會來。佢無本事牽帶佢自家个人，無本事牽帶佢个腦屎，無本事牽帶佢个腳步，無本事牽帶佢个行動樣。Ya, bro ya。感謝多多。Semuanya sehat selalu. Tuhan memberkati kita semua di mana pun berada. Melindungi kita, menjaga kita sepanjang hari, sepanjang bulan, sepanjang tahun, dan juga sepanjang masa. Amin. 感謝多多，南無阿彌陀佛。𠊎燒東西个，bro。感謝你兜儕啦，都有儕聽法，有儕看法。𠊎對面人人轉啊，每日佢做10個10個做金。呀，佢有做戲就也毋會做埋。自家無甘願人，自家無看人做10個10個，哦，佢个鐳幾多樣。佢就係食痛苦个人，佢就係食巧个人樣。啊，自家人都無巧心，人不怕巧心，心都無巧忒。就心翹忒了，都無心法个人，無隻iman个人啊，都無隻akhlak啊。那gas放去个哈。𠊎人恁樣个恁貓，恁mudah melupakan啊。𠊎知知𠊎傳統个你等你放等，𠊎千萬死。無哦，無，𠊎就毋會睬佢了，我講。叫做咩呢？你尋麼儕？愛尋路過个放死个。嘛你自家心肝壞，自家心都壞樣。啊，該佢過橋啊，樣啊。佢比自家又過橋，佢過苦，分佢个做雞，做雞賣哈。啊，該樣形啊，這你啊，該只小咧，自家曉放忒，毋曉想開樣。你連多東西比該電筒又過貴，佢乜太壞樣，啊。該，他講該無耐心个東西。因為對上下做事个東西啊，神佛為了一支香，人為了一點氣啊啦。啊，像今晡日𠊎係無做事，有做事乜無做事，做一日講古个過多，食酒過多，酒啊食得幾多了，酒食得幾多了啦。那邊有個好酒了啦，好酒燒到送人們个人，也好了。那東西，𠊎本人家殺了一隻，𠊎來鐵了，𠊎做做酒也無工錢，買無fit本人家對手，𠊎都還袂驚啊。買無價咧，𠊎包人家生死包，毋理幾多，𠊎都還袂驚啊。自家一隻人嘛，自家一隻人嘛，愛經過隻經驗嘛。經驗了，經驗一隻學習啊咧，正曉帶你出頭天。愛有經驗，好壞毋怕學，好壞毋怕學。這個識學了个壞都無分再壞了啊，都分改變改革好來，愛分正好來。別人毋曉正自家啊，愛自家本事正自家單儕哦。別人毋曉正你哦，愛𠊎樣本事正𠊎自家單儕。這兜儕係講，若爸若姆，若爸若姆啦，佢罵你一句話啦，罵你最好个話啊，係你毋會聽佢話，等佢冷恁樣。老𠊎罵𠊎細伙，𠊎細伙𠊎爸愛罵佢，愛最好个都分佢。那佢毋會聽你話，等佢冷啊，佢無本事正佢自家單儕。你點罵佢，你分佢惱啊！你點講佢，你分佢壓啊樣啊！所以，自家一隻人啊，在這世界上啊，𠊎講聽，能夠佢係親血子啊，親血骨、親血子啊，自家本事將人家个心啊，本事將人，將一隻人啊樣啊，將佢大啊，自家無本事將人个心啊。人个心無本事將。叫啊，𠊎輸，你輸叫啊，叫哥幫𠊎輸。南洋天理愛，bro。你有看𠊎恁壞个咩樣形？你會講𠊎恁好个咩樣形？中招分你食哪了？你食中招了，中招了，你看，懵了，無人食了。到底又平哈，要壓制到去。哦，毋怕啦，毋會要垃圾桶去。Sebenarnya中招啦，你拿該分該一部分Afrika人啊，該翹到頂下來啦，佢都試著摎得到金樣形咯。像自家你都恁bersyukur，你會自家會餓到个人樣。該一部分先食得來嘛。你相信𠊎講个嘛？該一部分个Afrika在你為啥啦？佢獨妹啦，講到啦。該一部分人話佢食个biscuit，話食个奶啊。像這个賣酒啊，這都還有食啊，麼个東西賣金塊賣落落海啊，這都還有幫啊。你講你曉，下邊你無去啊，佢都啥全部啥哪个biscuit啊，這哪个結个曉定下啦。都還有个一部分个這个suku Hadja邊啊。佢該个屋啊，用个用，係水來水去啊，日頭來日頭晒啊。佢一年可以變到講幾百輪屋个。啊，jadi生啊，這个，你一隻kehidupan啊，這一个cerminan hidup啊。Jadi你乜好笑苦啊，你看起个都先嘛，你有像叫啥恁苦嗎？樣啊。Tapi你看佢苦，佢juga恁歡喜啊，佢恁快樂啊。佢menghadapi佢个kehidupan嘛，佢udah terbiasa了樣啊。所以佢就恁會行啊。所以這个吧，hanya這个吧，毋曉bersyukur啊。你根本你想你徛，差毋多人人徛啊，佢腦屎徛忒，佢心肝徛忒樣。人徛啊，了嘛還無人徛。佢membiarkan佢个腦屎徛啊，佢membiarkan佢个心中徛啊，佢membiarkan佢个口話徛啊，佢membiarkan佢个聽法徛啊樣。徛係咩？人徛了咩？Hanya幾多，若个錢銀幾多，黃金對等个樣啦。該𠊎都大發發个喏。𠊎大發財大發發个人喏。Tapi𠊎毋係做分這世界看个人樣。咱叫係講，該个朋友片間，這世界上人間看到佢愛最多鐳个人樣。係佢个𠊎吧，𠊎知道吧，佢吂知兩班喊到有个人樣。佢頭那隻會通識啦，佢開幾百隻銀行啊，講幾多十間鐵廠啊，幾多千萬hektar sawit，幾多千萬趟車，幾多juta工人啊，佢都還難睡目啊。啊，像這个吧，像這个吧，都算有了樣。Karena佢吧，毋識夠个人啊樣。因為佢毋識夠个人啊。佢毋識夠个人啊啦。佢都sampai terlalu terobsesi mengejar一个mimpi harta kekayaan啊。Padahal佢kejar到恁多啦。該佢時節个身家juga等佢冷。到你做得為止，係講你來學个路啦。都還有一个喊做siklus berkelanjutan嘛。Tetapi你kumpulkan 50-60年，係講你師傅無本事kelola， hanya hilang dalam sekejap mata哇。Kenyap喊做就無機會你做50-60年啊。Jadi你兩班，你識得到一隻快樂無？年年都死了啊。啊？啊，該都佢毋曉快樂个人，快樂个人佢曉交合人啊。麼个阿妹麼个山場佢都曉beradaptasi啊，叫看待佢隻人類啊，曉知一隻kebersamaan樣啊，無看佢Mantura，無看佢番人，無看佢Bugis人，無看佢Batak人，無看佢Laci，無看佢唐人啊。啊，這喊做隻人，啊，這喊做快樂人都係樣人。你點係mengejar一隻harta kekayaan，吂知少做會死無路哈。啊，曉做人敢得來做，毋曉做咩呀？無做个，樣啊，活不了。啊，該喊做有人，佢毋係karena佢有鐳啊，佢心有了樣。佢心啊，有理了樣。你想得會去呢？你想得會去呢？你拚得會去呢？像𠊎喝，𠊎少做，𠊎敢毋會做事咩敢啊？𠊎敢毋會領个200千咩敢啊？但兩三百千个都無領，𠊎像𠊎渴恁渴到咧。𠊎乜睡目，𠊎乜休息。𠊎老婆吵𠊎，吵𠊎講，講有人拿東西，你講聽𠊎睡目，𠊎休息。今日無開啊。該都乜需要，該都乜需要，該驚死个兩三百千無撿到啦。Jadi，人命啊啦，人命毋需要對鐳命啊，對鐳，對鐳命，鐳慢慢愛尋落來，鐳慢慢重要。Tapi係講，咱个係講身體無本事都無奈拍手。你無該鐳吧，無條命，人係有條命，你死啊等下追呢。該兩三百千你領啊到，早早生啊，買蘋果，買東西，買榴蓮、荔枝都無食到啊。你做下追無哈？啊，這个有做有食。因為領到鐳，𠊎買幾十个老豬肉食啊，𠊎請有啥食啊？你問我，𠊎屋下裡，𠊎係欲donatur啊，kawan。𠊎乜有donatur啊，𠊎做到這个本事請有啥食啊？𠊎搞幾包米發面啊！𠊎像𠊎心意人，𠊎本人來啊，𠊎搞咁夾，搞四包過來，該三包𠊎本人啊，𠊎來發面啊！三包過呢，搞四包，該一包𠊎當晒，該三包呢發面。同埋𠊎本人，𠊎都乜需要用贏贏起來啊！一儕𠊎分你2個咯，一儕分你5個咯，分你3個咯，都乜需要。這講起來，該毋會奇怪个嘛，講起來毋會奇怪。毋會分人該一包Indomie麵啊，這都个贏，贏日贏夜，該落報紙，落電視，落拉料台啊！又落發音頭去報了啊，愛黏緊糖去報了，愛用刀啊了樣个啦。該都毋係tolong人，該都毋係修理人。所以，像係講，OK，for masa-masa donatur，叫做jembatan啊。所以𠊎同佢叫借路跟過人啊，順機打劫了啊，該大modus工嘛。係無？這个毋係講，毋係破人家用，大modus工嘛。這就都用maling teriak maling aja啦。哦，自家吧，毋係自己都啥都生死。問啊，你都，這个人个鐳樣啊，𠊎敢發面个2噸米去，3噸米个敢發面啊。該人用我三條个敢拿會五條个啊。因為弟弟个人家相信𠊎个，𠊎鐳都還有500條樣啊。這个喊做救人來啊，善人啊，善人啊，善人救人嘛。佢無講乾肥托瘦，無講你買啥，因為一隻人東西啊，能夠啊，能夠佢可以得救个啊。喊你都人間，你兩班喊到，有兜人還要曉講啊，曉講，你个毋知，送姑娘。哎，可以啊，點餐司講話人啊，一點餐司啊，哎，可以啊，你个ulama講話人啊，哎，可以啊，你个ustaz講話人啊。𠊎可以，𠊎可以佮你兜pendeta pastor講話人啊。你無看𠊎食了酒樣形咯。有時愛修煉電子龍啊啦。Tapi電子龍个老師啊，你可以兩萬上去吧，佢毋識上了netizen。你netizen kawan-kawan樣啦，𠊎毋識愛上去，𠊎就講，你𠊎識愛查人个akun咯，你𠊎愛post咯，𠊎毋愛post，𠊎愛post咯，post生氣生氣。Kadang𠊎知吧，搞隻FB會有罪，搞FB會有罪啊，你相信無？Tetapi，還無該一部分人佢kan毋知，urus mati, mati urusan nanti, yang dosa urusan mati, yang. Bagi kan nanti. Dalam sebuah kehidupan itu, kita hidup di sekarang untuk mengikis sebuah karma masa lalu, yang. 所以啊，這兜𠊎講無素質个人，這兜世界上無素質个人啊，人命有哪素質，安到素質人命都有。人命呢，tapi真正素質个人啊都無。全部淨罪人啊！這世界全部淨罪人啊！啊，為無罪人，該全部被罪人啊！該佢一跌下車，佢一噭个三句尪啊，一路都噭痛苦啊，噭罪哦啊！係毋係噭佢个安樂？都會叫佢噭，噭佢个傷痛啊！佢頭來第一，佢噭佢个傷痛。第二佢噭，第二啦，佢噭佢个罪惡啊！該第三个呢，佢噭个經過樣。因為佢細啊，佢个還發展到。所以人話恁多毋記得，往擺佢係好也壞樣啊，因為佢个食了个忘記茶了啊。你知忘記茶？忘記茶啦。忘記茶比个忘記酒啦。忘記茶了akan melupakan segala sesuatu untuk selama-lamanya嘛。Kalau係講忘記酒啊，食忒醉吧，mungkin會毋記得个樣啦。還有毋記得一下子，有人分一個keterangan，jadi該个分到來樣。忘記茶个忘記酒係袂到。你愛知上帝哦。該時間都讀了這27000年中國古語書，可以好講，該時間都，該裡頭太上老君、閻羅王个都，都做起个食酒咯，該个咧樣打天狗啊，打麻雀了啊。該時間麼人？該時間都好講紅包龍蛇精个人啊。你問到，𠊎有時講麼東西，你做你講啊。你做你講啦，𠊎，你看啦。你看你龍哥啊，佢每日樣堵Facebook啊，佢講翻你，你講麼个都毋怕。你講，愛講天變地，地變天啊。愛講該龜上樹啊，愛講啊蛇吞象啊。你龍哥無本事你了，毋過。你無，你龍哥話，毋係講大杯啊，你龍哥話，sangat, sangat sudah mendetail untuk mempelajari suatu pelajaran樣啊。𠊎話，恁多𠊎學你了，你識宗教無識宗教啊？你讀書機無識宗教？讀書機你無好識宗教啊？你識得宗教無識宗教啊？你宗教少做平啊，會壓制到个。你來分人分忒啊？比如面手無人識啊。像往擺橋，青青宗教都拿掃帚。當厲害呢，你看都無看，看你都還無看，無擺橋。青青宗教還買起來，該技能起來。厲害。係吧？這邊應該十兩托，十兩托啦。那種啊，𠊎來食的話，講啊，熟咩都不看見的話，那你需要幾條？你就十有，一托緊有35條樣啦，十有三，兩托緊有30條樣。還賰到真多，還有賰到30條，那想下都不合適啦。無擺𠊎有種豬呢，分豬食啊。還無𠊎个該種酸樹種啊，都無擺一下斬，幾強幾強。該無面手了啊。早早漚落來鴨子肚去，分鴨食。無本事燒係樣，樣放好放好了又好。你咪得阿伯老了啊。頭先𠊎去問人家沒有，人家做金个地方啊，不過行个手一，台灣過，咁樣个手一卡啦，佢斬斷斬斷，斬斷斬斷个，掉𠊎腳了，夾隻空啊，蠻深死。佢就問細空細空樣。該氣管槍啊，也單淨个無線啊，也夾隻空啊，也係該度，該充氣个無線度，平平超啊，也係該度還未講兩班氣到，未大聲勢啊，未講咧細手一卡子樣蹲起啊。該自家都，該好講都，該充氣个隻線啊，但未講咧，像細手一卡子，恁小呢，辦公嘛無呀。啊，你看𠊎毋係講騙你哇。你別个你，𠊎做麼个東西啦，𠊎當時做啊。Tapi𠊎，untuk𠊎屋下个啦，𠊎都還曉𢯭手，叫啥𢯭手手啊。𢯭手煮菜啊，看細貨啊，買家買這樣啦。啥自家乜會毋對了，啊？自家乜會毋著了，自家乜會毋好了樣。因為𠊎間曉控制這樣个生死，所以恁多話𠊎anggap話，呀，佢還細人樣，細人毋會睬佢了樣。你anggap佢，你細人都好樣。知道自家話毋會多一個perdebatan，毋會多一個konflik樣啦。無擺𠊎本人个講得，你看𠊎真驚啊，番婆啊，𠊎細婆𠊎真驚，全部𠊎真驚个。因為𠊎無想來控制人啊，𠊎無想來對人啊，愛對𠊎自家單儕先樣。Jadi，恁多話，恁多事情吧，𠊎dah melepas掉樣。了，你都係講𠊎無本事melepas，untuk apa𠊎佮太上老君參究？Untuk apa𠊎佮你都如來佛法講恁多話呢？係講𠊎無本事menghadapi啦，𠊎都毋會佮該兜閻羅王來打天球啦。𠊎都毋會佮你兜海龍王來看風景啦。可能𠊎係本事了。你若像𠊎恁本事無？𠊎成下都有勢，𠊎敢一日做了暗暗暗敢做天光。叫啥分𠊎做分天看？𠊎咧毋用講啊，𠊎毋會做你分𠊎鐳哦。𠊎毋會做你分𠊎鐳哦。人間各人有各人个苦衷，各人有各人个痛苦，各人有各人个傷痛。係無啦哈？𠊎做分天看到無？你做分佢看佢曉tolong你無？你做分佢看佢曉救到你無？啊，你自家乜曉berdoa哈？乜曉祝福啊，保佑天地神明保佑自家了。自家做分佢看到無啦？你都人講無，啊，你都人講無，完全無辦法上書个。有你做分天看个嘛？該你做分天看，該天曉分你鐳嘛？你做分總統看，啊，這个總統吂講過睬過你啊？係無啦哈？你都人講無落啊，鴨子樣啊！啊，你都人講無生氣生氣啊！講無隻落啊鴨子樣啊！你个毋係生到比像𠊎樣形。𠊎个你曉像你，你曉像𠊎。你毋能夠無可能愛曉做你啊！你吂講過你曉愛做到𠊎哇？你曉做𠊎該兩下，你會該路行路。你做𠊎該兩下，你會該路行路。你會變狂變路。Tapi叫啥會識𠊎狂龍啊，經對。𠊎个memang生生樣形个人。你愛狂，該濟公會發狂。該濟公按照叫發狂个人啊。哈？該佢食了酒，佢敢騙應該分破仔哇？該濟公按照都還發狂个人啊，佢食酒个人啊。你按呢講，剛才讀个書，讀个書，𠊎有天堂讀書个人啊。𠊎都上了天堂讀書个人啊。𠊎真無好報應不呀。𠊎對面溜開嘛。這是無，沒吵，沒報應。沒報應就該沒做買。呀，這个上真，這个報應个人啊。這个不呀，這个效果來了。同埋你365日，這个會效果無會得了樣。係這个腦屎無啦？好好壞壞，這个腦屎。人好好壞壞腦屎啊，你相信無？佢會做好有个係腦屎，佢會做壞有个係腦屎來，好好壞壞都腦屎。𠊎就盡量盡量啊，無夠。盡量盡量个啫，細份量个樣个。𠊎別說上啊，𠊎無力，𠊎這樣，咚咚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 。就算人家喊𠊎，一開搞無去，做做下，做四百千，那麼老婆，做開搞無去200千，𠊎都拿不100千了。拿不100千，jadi做600千，都先到了。還有少做無少做，每次用錯了，每次用過日了。該天啊，獨立本自家了。這嘛天係頓頓，該天咪無樣个呀。你个東西，各人有各人个福氣，各人有各人个運勢，各人有各人个前途呀。呀，天啊，獨立本自家。你有發財吧？全部人沒錢人發財。全部人沒錢人坐蘭博基尼，全部人沒錢人坐Fortuner，啊，無人愛騎腳車，無人愛行路呀。都全部做頭家嘛，啥个工人哦啦。啊，所以个天啊，獨立本自家吧，恁強了，恁好了。自家毋需要聽啊鼓梆梆，目珠囊囊，頸骨梆梆，朝天上打了，啊，樣个吧，該不空人啊，該都不空人。今日毋知得少做，今日來了毋知得少做，少做自家毋知得後日啊。後日自家還毋知得下隻月，下隻月自家毋知得下年。Saking sibuknya manusia itu, saking sibuknya manusia itu, sehingga dia lupa, lupa bahagia, lupa menikmati hidup, bahkan sampai dia dimakan usia yang. Ini dia. Ayu tahu ni na.佢都做到毋記得了本一隻時間那樣。你無可能就不頭做。上個二十天个時間睡目。你無啊，你無工人啊，你無頭家。啊，你無工人，就个無頭家樣。你問為樣講咯講。啊，你知了啦，無人管你，無人拿鐳分你，無人拿本錢分你。啊，你做多做少，也係你愛了樣，無人開除你樣啊。Jadi自家愛曉menikmati个suasana，个時間了啊。而且愛曉快樂，有做乜有食，有食乜有做，莫喊你淨知食了，淨知食無知做事，該凍啊也會過病燒，該凍啊啦會過病燒。像𠊎學个乜無做，你做咩啦？你無做一日、兩日、三日、一隻禮拜無做，也無人討你啊，無人對你，無人開除你，無人。𠊎眠床肚个、間肚个睡，一隻禮拜、一隻月啊，係一隻月無佢來中風了啊。啊，每日睡目，這都無人管自家，麼儕管你？該自家總統啊，該𠊎都總統啊，你得。啊，你𠊎係總統嘛，bro？麼儕敢管總統？啊？Cuman無下，無下，人家拿生死來就毋會做啥，𠊎就目珠神，十神好啦。𠊎講，你愛等無？你愛等乜等，𠊎休息啦，來先來講。根本袂叫無，𠊎講，paling 8點鐘啦，叫𠊎叫，哦，你叫，你拿去bengkel咧。這世界上吧，bengkel吧，幾百juta間啊。Jadi𠊎無信號个話，𠊎做事。頭過頭，現在無休息了哈。無閒也為了到鐳毋會命。該鐳你賺到該下得到平，恁多鐳免夠醫。人命都無對鐳命，只愛記得歡喜，只愛記得快樂，只愛記得到喊到，喊到咩？記得到在這時間嘛，日長夜短恁樣啊。自家毋知少少，該隻點鐘啊，自家毋知，該一隻時啊，自家都還毋知，一隻detik啊，自家都還毋知。Jadi selain kita masih diberi waktu bernapas, memberikan kesempatan menikmatilah hidup ini. 叫啥个？無點食酒个意思。你食酒食傷病，恁多人無食酒，𠊎看佢幾日幾日，就死个人。佢無食酒，人翻人啊，翻人啊，佢不人去買佢，佢無食酒，無食，生啊意思咯。Jadi這把天安排你恁好了樣。你人个命數啊，也係有di atas dari自家啦，di atas presiden, di atas atasnya presiden ah, di atas raja, rajanya raja樣, di atas manusia。有人管自家啊，自家係有人管个人啊。Makanya人吧，莫去到十分hebat樣。人莫去到十分厲害樣啊啦。就該一隻，該Nabi，該叫該Musa，Musa啦，該Musa，佢mengagumkan佢个人，佢喊人家全部人家識佢Tuhan。該Musa本來該隻大王爺啦，佢曉做該piramida个啦，做該三角piramida个啦。佢都menganggap佢強，佢有到咧，佢anggap佢都摎一隻都識做得啦。你睇啦，kawan。該Musa。毋係Musa，Firaun。毋係Musa，Firaun。該Raja Firaun啊。Sehingga該Musa講佢聽。Sehingga該Musa講佢聽咧，你吧莫anggap你天个樣。對住頭先啊，講啥來啊？該Firaun啊，該Firaun講佢都，佢fitnah這隻，這Musa，佢fitnah這个Musa，佢講這个Musa咧，tukang sihir啊。Tukang sihir，這貨啊，佢跟來傳經書个人，這Musa跟來傳經書个人。這个Firaun跟一隻大皇帝、大王爺。Sehingga佢吧，佢都paksa這个人民，paksa這个人民，喊人民做事。這在這下，這有一隻peradaban个，一隻peradaban，這个piramida啦，啊，這个Firaun䟘出來哦，到這今晡日還有个啦，到這今晡日還有个。該所有个都還有土，該種个所有都還有土。該dari該个還無上天啊啦。該terjadinya一隻kurban，一個kurban啊。該Musa係同佢細伙，該天賜佢个，該天賜佢个，講，往擺還無你用南洋天理愛个啦，該天賜佢个。燒咗以後，買後本个一開persembahan無用啊，意思啦。Jadi，愛拿kurban kan，你屋下人你還無用啊。意思該上帝啦，上帝經過一隻夢中來，賜這个Musa个心法樣啊。Jadi，因為這Musa跟約隻倈，佢係交兩番婆啊。這Nabi Musa啦，佢交兩番婆啊，都約隻倈。該倈啊，該倈都叫該番婆講，用這个天喊𠊎，愛拿kurban kan，分這个喊到上天。Jadi，自家juga係上天个來扮轉个上天樣啊啦，扮轉个上天樣啊。Jadi，這个屋下人juga恁相信佢咯。Jadi，每个細伙，佢都帶去分佢大東人个。意思mempersembahkan這个細伙分這个上天，實際毋係用心mempersembahkan分佢，因為佢都hanya賜佢个樣啦，賜佢啦。這係喊到佢得到隻wahyu个人啦，得到隻wahyu啊，你知wahyu啊？佢有啊，人啊，佢得到隻，這隻喊無法律啊，法律啊，得到有係天理个樣，天理啊。該上天命令佢來樣，佢得隻天理啦。這唐人juga有得天理，該拜伯公人juga有得天理，有得隻wahyu。拜佛人juga有隻wahyu。Hindu juga有隻wahyu樣，全部都有。Tetapi自家愛gali啦，現場上來講，係你个tenang-tenang个坐來講啦。Mungkin吧，你會分𠊎嚇到，𠊎問你，𠊎問你个Tuhan有幾多隻，你會嚇到啊？你𠊎洗手來，這个Tuhan，這个Tuhan，這个Tuhan，安慰名，你个全部隻隻都beda-beda。Berarti个Tuhan吧，全部吧，都udah beda-beda了樣。Masa pun si membuktikan樣。係無啦，哈？啊，jadi到這位止啦呀。𠊎有个你都啥講咧，用个杯講到恁樣去。Jadi時間juga暗了呀。啊，對毋住，𠊎毋係mendahului你兜儕，毋係menggurui你兜儕，自家hanya來參考，講事情呀，講事情，自家講搞搞笑笑啊，anggap saja𠊎發狂人好啦，𠊎講salah，毋會anggap𠊎發狂人就好了呀。感謝多多。